މި އަޅުގަނޑަކީ އަބްދުލް ހާދީ، ތިނަދޫ އޯޝަން ރީޑް. މިހާރު އޭރު އަޅުގަނޑުމެންގެ ތިނަދޫ މީހުން ނުބާލަނީސް ގޭގެ ނަމަކީ ކަރަންކާގެ. ދެން އަޅުގަނޑު މި ރަށުގަ ސުކޫލުގަ އަމީރު އިބްރާހިމްގަ ކިޔަވަމުން ދިޔަ ކުއްޖެއް އަޅުގަނޑަކީ. އޭރު ގާތްގަނޑަކަށް އަޅުގަނޑު އުމުރު 16، 15 16 ހިސާބުގަ ވާނެ. ދެން ކިޔަވަ ކިޔަވަ ތިއްބާ މި ރަށުގަ އެންމެ ފުރަތަމަ އަތޮޅުގެ ތަޅާލާ އެކަންތައް ގަޑެއް ހިނގި. ދެން އެރޭ ވަގުތު އަޅުގަނޑު އަތޮޅުގެ ނުންތާސަންދީ ކާރިއަށް އިގިރޭސި ފިލާވަޅު ދަސްކުރަން ވެސް ދިޔަ. އަޅުގަނޑާ ހަސަން ހަލީމާ ދެމީހުން އެތަނުގަ، އެތަނަށް ވަންތަނުންހެން އަތޮޅުގެ ތަޅަން ރައްޔިތުން އައިސް އަރައިގަތީ. އެމީހުން ރައްޔިތުން އެތަނަށް އަރައިގަންނަން ޖެހުނު ސަބަބެއްކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ ވެސް އަދި އެގިފަ އޮތީ ވެސް މިރަށުގަ އޭރު ނުންތާސަންދީދީ މާލެއިން ގެނައްސާ އޮތް ވަރަށް ނޭއްގާނީ އެހެން މި ކީކޭ ދަންނަވާނީ ވަރަށް އެހެން ކަހަލަ ބައެއް އެއީ. މާލޭގެ ވަކަރުގެ ކުދިންތަކެއް އެއީ. ގާތްގަނޑަކަށް 15 16 ވަރަކަށް މީހުން އައިސް ތިބި. ދެން އެމީހުން މިރަށުގެ އަންހެންވެރިންނާއިގެން އުޅުނީ ވަރަށް ހަޑި މުޑުދާރު ގޮތްގޮތަށް އުޅުނީ އެމީހުން. ދެން އެހެން އެކަމާ މިހެން އެކަން ހިގުމުގެ ސަބަބުން ރައްޔިތުންގެ ތެރެއިން މީހުންގެ ފިރިން ތިބި ވަރަށް ނަފްރަތުވެ ވަރަށް ރުޅިއައްސާ ތިބި. ދެން އޭރު ގިނަ މީސްމީހުން އެއްކަލަ އަނބިންގެ ފިރިން ވީ ރާއްޖޭން ބޭރަށް ގޮސް ލަންކާގަ ތިބި. ތިއްބާ އެމީހުންނަށް މި ޚަބަރުތައް ވެސް ކޮންމެސް ވަރަކަށް ހިނގައްޖެ. ދެން އެމީހުން ލަންކާން އެމީހުން އެ ދަތުރު އައީ، އޮޑިފަހަރުން އައީ، ކާޑު، ސަރުކާރުން ކާޑު ނުދިން. މަހުގެ ނާލުގެ، މަހުގެ، އެމީހުންގެ އަމިއްލަ މަހުގެ ތިންބައިކުޅަ އެއްބައިގެ ފައިސާ އެމީހުންނަށް ދިން ކަމަށް ވަނީ ސަރުކާރުން. ދެން އަނެއް އެއްޗެހި އޭރުގެ މި ބަހުން ބުނާ ކަމަށް ވަންޏާ ފެހިގެ ކިޔަނީ. މިހާރު އެމްބަސީ އެތަނުގަ ބެހެއްޓި. ދެން ބުނީ، މިއަށް ކާޑު ލިބޭނީ މާލެ ގޮސްގެން މާލެ ބޮޑު ސްޓޯރުންނޭ. އެއީ ބޮޑު އަގުން. ދެން އެހެންމަ އޮޑިފަހަރުތައް ގާތްގަނޑަކަށް 11 އޮޑި ކަންނޭނގެ މިރަށު ބަނދަރަށް އައި. އެ އޮޑިފަހަރު އައިރު، އޮޑިފަހަރު އައި ގާތްގަނޑަކަށް ހުސްސަން ކަހަލަ ގޮތަކަށް. އެ ބޮޑުސިންގާ އޮޑިފަހަރު، ކޮންމެ ކުބެއްގަ އިންނާނެ 3 ރިޔާ 4 ރިޔާ. ފަސްފަޔަށް އޮވެގެން އަންނަނީ. ވަރަށް ދަތިކޮށް އެމީހުން އައިސް މިތާ ބަނދަރު ހަމަ ޖެހިތަނުން އޮޑިފަހަރުތައް ކަރަންޓީން ކޮށްފި. އޭރު އަތޮޅުވެރިކަން ހުރީ ނުންތާ ހަސަން ދީދީ. ނުންތާ ހަސަން ދީދީއަކީ ވަރަށް ރައްޔިތުންނާ ގުޅުން ކުޑަ، ވަރަށް ހަޑި މުޑުދާރު ގޮތަކަށް އަތޮޅުވެރިކަން ކުރި މީހެއް. ދުވަހަކުވެސް ރައްޔިތުންނާ ބައްދަލެއް ވެސް ނުކުރޭ، މިސްކިތަކަށް ތަނަކަށް ގޮސް އުޅުނު ތަނެއް ވެސް ދުށް މީހަކުވެސް މިރަށުގަ ނުހުންނާނެ. ދެން އެހެންވުމުގެ ސަބަބުން ވަރަށް، ދެން އޭނާ އަތޮޅުގެ ތެރޭގަ ކަންތައްތައް ގެންދިޔައީ ވެސް ވަރަށް ހަޑި މުޑުދާރުކޮށް ކަމަށް ވަނީ. އަދި އަންހެން ކުދިންނާއިގެން އަންހެން ކުދިން ވެސް އެތަނަށް ވައްދައިގެން އޭނާ އުޅުނު ކަމަށް ވަނީ. ރައްޔިތުންނާ ވަރަށް ގުޅުން ކުޑަ މީހެއް އޭނައަކީ. ވަރަށް ބޮޑާ މީހެއް އޭނައަކީ ހަގީގަތުގަ ވެސް. ދެން މިހެން ވުމުގެ ސަބަބުން އެކަމަށް ވެސް ރައްޔިތުން ތިބީ ވަރަށް ނުރުހިފަ. ތިއްބާ އެއްކަލަ މި ހުރިހާ އޮޑިފަހަރު އައިސް މިރަށު ހަމަ ބަނދަރު، ބޭރު ބަނދަރުގަ ހަމަ ޖެއްސި ތަނުން މި އަތޮޅުގެ ފަރާތުން ގޮސް ހުރިހާ އޮޑިފަހަރުތައް ކަރަންޓީން ކޮށްފި. އޮޑިފަހަރު އައީ މާލެ ނުވަދެ. އޭރު އެ ޒަމާނު އޮންނަ ގޮތުން ކަމަށް ވަންޏާ މާލެ ވަންނަން ޖެހޭ އޮޑިފަހަރު. ވަދެ، 7 ދުވަސް ވަންދެން ގަލަފަޅުގަ ތިބެން ޖެހޭ. ތިބެން ދެން އެތަނުން ކަރަންޓީނު ފިލުވީމަ ދެން މާލެ ވަދެވެނީ ވެސް. ދެން މިމީހުން ރުޅީގަ އެއްކަލަ އަންހެންވެރިންގެ މައްސަލައިގަ ވެސް، ކާޑު ނުދިން މައްސަލައިގަ ވެސް، ހުރިހާ އޮޑިފަހަރުތައް މީހުން އެއްބަސް ކިޔާފަ އައީ ސީދާ ރަށަށް. ތިނަދުއަށް މިއައީ. ތިނަދޫ އޮޑިފަހަރު، ތިނަދުއަށް އެހެން އޮޑިފަހަރު އެހެން ރަށްރަށް. ދެން މިމީހުން ކަރަންޓީނު ކުރީމަ ދެން އެމީހުން ވަރަށް ރުޅި އަންނާނެތާ އަނެއްކާ ފަރުބޭރުގަ. އެ ތިބިއިރުވެސް އެއްކަލަ އަންހެންވެރިންގެ ކަންތަކާ ރުޅިއައްސަ ތިބި މީހުން ތިބޭނުންތޯ؟ ދެން މިމީހުން މިހެން ތިބެފަ އެއްރެއަކު އޮޑިއަކުން ފޭބި ތިން މީހަކު. ފޭބި ތަނުން މިތާ ތިބި އެއްކަލަ ބަލަހައްޓަން ތިބެ މި މާލޭ މީހުން، ހަސަން ދީދީ ގެންގުޅޭ މީހުން. މި މީހުން ތިބި އަތިރިމަތީގަ ހިގަ ހިގަ ޓޯޗު ހިފައިގެން. ދެން އެއްކަލަ މީހުންގެ ތެރެއިން ހެދި ގޮތަކީ ފޭބި މީހުންގެ ތެރެއިން ތިން މީހަކު ގެންގޮސް އޭރު ކިޔަނީ ވައްކޮންޓާ. ވައްކޮންޓާއެއް ލައިފި. އަޅުގަނޑު ރަށު މީހުން ކިޔަނީ ވައްކޮންޓާ. ދެން އަދަގޮޑި ގޮސް، ދެން ވައްކޮންޓާއެއް ލާފަ އަދަގޮޑީގަ ޖަހައިފި. ޖެހި ޚަބަރު އޮޑިފަހަރަށް ހިނގައްޖެ. ދެން އެދުވަހު މަހަށް އައި ދޯނިފަހަރު މީހުންނަށް ވެސް މިކަން އެނގިއްޖެ. ދެން އޮޑިފަހަރު ކާރިކޮށްލާފަ އެއްކަލަ މަސް ދޯނިފަހަރު މީހުން ވެސް އޮޑިއަށް މަސް ދީފަ ތާ އަންނާނީ ވެސް. ދެން މި މީހުން މި މީހުންނަށް ރަށުގަ ތިބި މީހުންނާ ވާހަކަ ދައްކާފަ މީހުން އެއްބަސް ކިޔާލާފަ އޮޑިފަހަރު މީހުންނާ ރަށުގަ މީހުންނާ އެއްބަސް ވެލައިގެން އެރޭ މި ނުކުތީ. އޭރު ހާދިބެ ކޮބާ؟ އޭރު މަ އަތިރިމަތީގަ މަ އުޅުނީ. ދެން ކުޑަ ކުއްޖެއް ނަމަވެސް މި ހަސަންދީ ކާރިއަށް އޭރު ކިޔަވަން މަ ދިޔަ ދިޔަތަނުން އަތޮޅުގެއަށް ވަނީމަ އަތޮޅުގެން ބުނެފި. މަރާ ހަސަން ހަލީމާ ދެމީހުން ދިޔައީ. އެއްކަލަ އަދުނާނު ބައްޕަ ދިޔަމާ ބުނެފި މިރޭ އަތޮޅުވެރިން ކޮންމެސް ވަރަކަށް އާލާސްކަންފުޅާ އެހެންވީމަ މިރޭ ފިލާވަޅު ނުލިބޭނެ. ބުނެ އަޅުގަނޑުމެން ނުކުތީ، ނުކުތް ތަނާހެން ރައްޔިތުންގަޑު ދުވެފަ އަންނަނީ. އައިސް އަރައިގަންނަން އަންނަނީ. ދެން އަތޮޅުގެން އެންމެ ފުރަތަމަ އެތަނުން ބޭރަށް ނުކުތީ ވެސް އަބްދުލް ކަތީބު. އޭނާ ނުކުމެ ރައްޔިތުންނާ ދިމާލަށް ބުނީ ހޯ ހޯއޭ. ރައްޔިތުން މަޑުވާށޭ. ބުނީމަ އަބްދުﷲ ކަތީބާ ދިމާލަށް ކަލޭކަށް ނޭނގޭނެ، ކަލޭ ބުނާ ގޮތަކަށް މިރޭ ހެދުމެއް ނޯންނާނެ ކިޔާފަ، އަބްދުﷲ ކަތީބުވެސް ތިން ހަތަރު މީހުން ހިފާ އޭނަ ވައްޓާލި. އެ މަންޒަރު ދުށިން އަޅުގަނޑު. ދެން ހަމަ އެވަގުތާ އެހެން މީހަކު އައިސް އެތާ އޭރު އޮތީ ބިގަރެއް. ކަރަންޓެއް ނުހުންނާނެ. ބިގަރު ވެސް ނަގާ ޖަހާލި އެތަނަށް. ދެން އެއްކަލަ އަލިފާނާ ޕެޓްރޯލާ އެއްކޮށް ކިހާވަރަކަށް ހުންނާނެ. ދެން އެވަގުތާ ރައްޔިތުން އައިސް އަތޮޅުގެއަށް އަރައިގަތީ. އެއްކަލަ އަދަގޮޑީގަ ޖަހާފަ ތިބި ތިން މީހުން ބަލައި ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ދުވެފަ ގޮސް އެއްކަލަ އެތަން ފުޑުފުޑުކޮށްލާފަ އަދަގޮޑި ވެސް ދަމާ ބޭރަށް ނެރެގެން އަދަގޮޑި ވެސް ހަލާކޮށްލައި އެއްކަލަ ތިން މީހުން ވެސް އައި. އެމީހުން ތިބީ ހަމަ ރުޅިއައިސް ފުފިފަ. ދެން މައިގަނޑު ގޮތަކަށް ހިނގި އެންމެ ބޮޑަށް މިކަންތައް ވާން ދިމާވި އެންމެ ބޮޑު ސަބަބެއްކަމަށް އެންމެނަށް ވެސް ލަފާކުރެވެނީ އެއްކަލަ ފިރިހެންވެރިން ތިބެނީ އެއްކަލަ މާލޭ މީހުން ދެކެ ވަރަށް ބޮޑަށް ރުޅިއައިއްސަތާ. އެހެންވީމަ އެކުން މިކަންތައް މާ މައްޗަށް މި ދިޔައީ. ދެން އެއްކަލަ މީހުން އެމީހުންގެ ފިރިންނާ އަނބިންނާ އުޅުނު މީސްމީހުންނާއިގެން އެމީހުން ހޯދަން އުޅޭނެތާ. ދެން މި މީހުން ވެސް ފިލި، ނޫނަތަ ހަސަން ދީދީ ވެސް ފިލި. ދެން އަތޮޅުގެ ވެސް ދެން ފިސާރިއަށް ތަޅާލާ ފުޑުފުޑު ކޮށްލައިފި. ދެން އަދަގޮޑީގަ ތިބި މީހުން އައިސް އެމީހުން ވީވަރަށް އެމީހުން ކުރި. އޭގެ ތެރެއިން އެކަކު އެތާ ޓެނިސް ކޯޓް ޖަހާފަ ހުރި މިހާކަށް ވަރު ބޮޑު މި މުޑިއެއް. އޭނަ އެކަނި ބޮޑު އެތި ލުއްސާލީ ވެސް. ލުއްސާލަން އޭނަ ކޮޑަށްލައިގެން ގޮސް އޭނަ ވެސް ތަބު ބިންދާލި ތަން ވެސް އަޅުގަނޑު ދުށިން. ދެން މިހެން މިކަންތައްގަނޑު ހިނގައިފި. ދެން އެއްކަލަ ހިސާބުން ދެން ސުކޫލް ވެސް ބަންދުވި. ދެން އަޅުގަނޑުގެ ކިޔެވުން ވެސް ގެއްލުނީ. ދެން އެހެން ތިބެފަ ދެން އަޅުގަނޑު މާލެ ދިޔައީ ކިޔަވަން ބޭނުންވެގެންނާ އެއްކޮށް މާލެ ދިޔައީ. ދެން އެބުރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ދިޔައީ އައްޑު އަތޮޅަށް. އަދި މާލެ ނުގޮސް އެފަހަރު ދިޔައީ މާލެ، އައްޑު އަތޮޅަށް. އެ މަންމަ އިނީ އައްޑު އަތޮޅުގަ. އެހެންވީމަ މަންމަ ކާރިއަށް މަ ދިޔައީ. އެއީ އެ އަހަރުގެ ރަމަޟާން މަހުގެ 19 ވަނަ ދުވަހު. އައްޑު އަތޮޅަށް ދަނިކޮށް މި މަސްދޯންޏެއްގަ ދިޔައީ. ދަނިކޮށް އެލިޒަބަތް ބޯޔާ ފުވައްމުލަކަށް ބަޑިޖަހާފަ އަންނަމުން އައްޑޫ ކަނޑުތެރެއިން، ފުވައްމުލައް ކަނޑުތެރެއިން އަޅުގަނޑުމެން ނެގީ. އަޅުގަނޑު ދޯނީގަ ތިބެނީ 19 މީހުން ކަންނޭނގެ ތިބީ. ނަގައިގެން އެ ބޯޓަށް ނަގައިގެން ފުވައްމުލަކަށް ބަޑިޖަހާފަ އެމީހުން އައީ. ނަގައިގެން ބިޑިއެޅި އެތަނުން. ލައިގެން ދެން އެ ބޯޓު ދިޔައީ އެ އެލިޒަބަތް ބޯޔާ ސަރުކާރު ބޯޓެއް. އޭގެ ވެރިޔަކަށް އުޅުނީ ދައްޕަރު މޫސާ މަނިކާއި، އަބްދުލް މަޖީދު މާހިރާއި، މި އާދަމް ނަސީރު މަނިކާއި، އުމަރު ޒާހިރު ބައްޕަޔާއި، މީސްމީހުން އޭގަ ތިބި ވެރިންނަށް. ސިފައިންގެ ބޮޑު މީހަކަށް ހުރީ ދައްޕަރު މޫސާ މަނިކު. އެ ދިޔަ ގޮތަށް ގޮސް އެއީ ރަމަޟާން މަހުގެ 21 ވަނަ ދުވަހު އެ އަހަރު. މާލެ ގޮސް މާލޭގަ، މާލެ ބާލައިގެން ގޮސް ދެން ބިޑިއެޅި. އެލިޒަބަތް ބޯޔާ ނަގައިގެން ބިޑިއެޅި އެންމެން. އަޅުގަނޑު ގޮތަށް ބިޑިއެޅީމަ ވީގޮތަކީ އަޅުގަނޑު އަތުގަ ބިޑި ނޭޅުނު. ކުޑަކަމުން، އަތް ހިމަކަމުން. ދެން ފޮތި އަޅާފަ ބިޑިއެޅީ ވެސް. އަޅާފަ ކޮއްޕާ ވައްޓާލި. އެއީ ރޯދަމަސް، ރޯދަމަހު 21 ވަނަ ދުވަސް އެއީ. ދެން މާލެ ދިޔައީ. ދިޔަ ގޮތަށް ގޮސް ލާމަތޮޅު މާމެންދޫގަ ޖައްސާފަ އެތަނުން ސިފައިންގެ މީހުން އަރައިގެން ދެން މާލެ ދިޔައީ. މާލެ ގޮއްސަ މާލެ މީހުން ބޭލިއިރު ހަވަރުވެން އެއްވެފަ. ދެން ހީވަނީ ހަމަ ދެން އެހެން ފަދަ ކަމެއް ހެން. ބިރުން ދެން ކީކޭ ދަންނަވަން ނޭނގެ ދަންނަވަން ވެސް. ހަމަ މަރާލަންވީ، ތަޅާލަންވީ، މި ގިޔަ ދެން ހަމަ އެ ބަޔަކަށް ކިޔުނު ހަޑި ހުތުރު އެއްޗެއް ކިޔާ ގޮވަނީ ބިރުން ހަމަ ދެން ނޭނގެ ބުނަން ވެސް ބިޑިއަޅާފަ ތިބި. ވަރަށް ހަޑި މުޑުދާރުކޮށް ތިބި. އެ ބޯޓު ތެރޭގަ ކަތިލި ހުރިހާ ބަކަރީގެ ލޭތައް ވެސް އަޅުގަނޑުމެން ގައިގަ، އަޅުގަނޑުމެން އެ ދިރުބާކޮޅުގަ ބަކަރިތައް ކަތިލީމަ ވީގޮތަކީ ބަކަރީގެ ލޭތައް އައިސް އަޅުގަނޑުމެން ތިބި ތަނަށް ތައްޓުމައްޗަށް އެޅީމަ ހުރިހާ އެންމެން ގައިގަ މި ލޭތައް އުނގުޅިފަ ހުރި. އެމީހުން ކާން ރޯދަމަހު، ކާން ރޯދަމަހު ރޯދަ ނުހިފޭ އެމީހުން ބޯޓުގަ ތިބި މީހުން. ދެން ބާލައިގެން ގޮސް ބަޑޭރިގެ ފެންޑާ ތެރޭގަ ގޮސް އެތަނަށް ބައްދަ ބައި. އެތާ 7 ދުވަސް ވަންދެން ތިބެފަ އެތަނުން ނެރެގެން ގެނަސް ނާސިރު ކުރިމައްޗަށް ގެނައި. އޭރު އަޅުގަނޑުމެންގެ މީހުންނަށް ނޭނގެ ނާސިރު މީ ކާކު ކަމެއް ކޮން ބޭފުޅެއް ކަމެއް އެހެން މީހުންނަކަށް ނޭނގެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑަކީ ދެން އޭރު ސުކޫލު ކުއްޖެއް ވީމަ އެއްކަލަ ފޮޓޯތަކާ އެއްޗެހި ފެނިފަ ހުރީމަ އަހަންނަށް އެއްކަލަ މީހުން ސިފަޔާ އެއްޗެހި ބުނާތީ އެނގިއްޖެ. ދެން އެ ދޯނީގަ ގިނައިން ތިބީ މުސްކުޅިވަރުގެ މީހުން އަޅުގަނޑު ދޯނީގަ. ދެން އަޅުގަނޑަށް އެނގިއްޖެ ހަމަ އެއީ 27 ވިލޭރޭ، އެ މަހު، ރޯދަމަހު 27 ވިލޭރޭ، ހިތި ވިލޭރޭ އެއީ. މުހައްމަދު ފަރީދު ރަސްކަމުން. ދެން އަމަންއާންމަށް ގެންދިޔައީ. ސިފައިން ދުވެފަ އައިސް ބުނެފި، އަވަހަށް ނުކުންނާށޭ، އަވަހަށް ނުކުންނާށޭ، މިރޭ ކަލޭމެން ސަލާމަތް ކުރާށޭ، މިހާރު ކޮންމެ ސިފައިންގެ މީހަކަށް ބިޑި ހުޅުވާ ތަޅުދަނޑިން ހިފަން އައިސް. ދެން ނެރެގެން ގޮސް އޭރު ނާސިރު ހުރީ އަމަންއާންމު ބޭރު ފެންޑާ މަތީގަ ހަމަ އެމްތާ ހަމަ ދޮރު ކާރީގަ. އަނެއްހެން ދަންނަވާ ކަމަށް އައި ފައްތިރުމަތީގަ. ދެން އޭނަ ކާރީ ހުރި ބުޗާ ދޮންމަނިކު. އަދިވެސް ހުރި އެހެން ކޮންމެސް ބޭފުޅަކު. ދެން އަމިއްލައަށް ވިދާޅުވި ސަފަކަށް އެތުރޭށޭ. ނާސިރު އަމިއްލަ. ދެން ސަފަކަށް އެންމެން އެތުރުނީމަ ވިދާޅުވި، ކަލޭމެންނަކީ ކުށްވެރި ބަޔަކު ކާރީގަ ތިބެފަ އައިމަ ކަލޭމެންގެ ވެސް ކޮންމެވެސް ވަރަކަށް ކުށްވެސް ހުންނާނެ ނޫންހޭ. އެހެން ނަމަވެސް ދައުލަތުން ކަލޭމެންނަށް އެއްވެސް އަދަބެއް ނުދެއްވައެއް ނޫންހޭ. ދެން ބުނީމަ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްބަޔަކު ބުނެފި ހޭޔަ. އެ ތިނަދޫ ބަހުން ކިޔާނަމަ ހޭޔަ. ދެން އަޅުގަނޑަށް އެނގޭ، އަޅުގަނޑު ވިދާޅުވި، އަޅުގަނޑު ދެންނެވި އާދޭހޭ. ދެން ވިދާޅުވި، އެހެންވީމަ މިރޭ ގަސްތުކުރަނީ ކަލޭމެން ދޫކޮށްލާށޭ. ދޫކޮށްލަނީކީ ނޫނޭ ހުސްއެކަނި، ދައުލަތުގެ އެހީފުޅަކާއި ވެސް އެކުވެ ދޫކޮށްލަނީ. ދެން އެހެން ވިދާޅުވެފަ އަނެއްކާ ވިދާޅުވެއްޖެ، އެންމެ ރަނގަޅު. ތީގެ ތެރޭގަ އެބަހުރިތަ ދަންނަ މީހަކުވެސް ރައްޓެއްސަކުވެސް ތިމާގެ މީހަކުވެސް ނެތް މީހަކު އެބަހުރިތަ؟ ބުނެ މީގެ ތެރެއިން އެކަކުވެސް އަނގަޔަކުން ނުބުނި. އަޅުގަނޑު ހަމަ ވަރަށް ކެރިގެން ކުޑަކޮށް ސަފުން ބޭރަށް ޖެހިލާފަ އަޅުގަނޑު ދެންނެވި އަޅުގަނޑޭ. ދެން އެއްކަލަ ސަފުގަ ތިބި އަޅުގަނޑުމެންގެ މީހުން ގޮސް ބުނެފި ތިމަންނަގެ ނެތޭ، ތިމަންނަގެ ނެތޭ. ދެން ވިދާޅުވި ހަމަ މަޑުކޮށްލާށޭ. ދެން ކާރީ ހުރި މީހާ ކާރީގަ އެއްޗެއް ވިދާޅުވެފަ ކާރަށް އަރައިގެން ނައްޓާލި. އެ ހިސާބުން ދިޔަ. ދެން އަޅުގަނޑުމެން ގޮވައިގެން ދެން އެދިޔައީ ދާޚިލިއްޔާ. ދާޚިލިއްޔާ ގޮސް ވަންއިރު އެތާ ފުދޭ ވަރަކަށް މީހުން ތިބި، ދާޚިލިއްޔާގެ މުވައްޒަފުން އެތާ ތިބި. ދެން އެމީސް މީހުން އައިސް އަޅުގަނޑުމެންނާ ހަވާލުވަނީ، ހަވާލުވަނީ. އަޅުގަނޑާ ހަވާލުވީ ބުޗާ ދޮންމަނިކު ކިޔާ މީހެއް. އެއީ އަމަންނާމާގެ ސެކްރެޓަރީ އޭރުގެ. ދެން ކޮންމެ މީހަކަށް 45 ރުފިޔާ ދެއްވި. ސަރުކާރުން ދެއްވި. ދެން އަދި އެރޭ ވިދާޅުވި، ނާސިރު ވިދާޅުވި، ދެން ކަލޭމެންނަށް ރަށަށް ދެވޭނެ ދުވަހެއްވެސް ނޭނގޭ. އެހެންވެސް ވިދާޅުވި. ދެން ތިއްބާ ވީގޮތަކީ ރަށަށް ދެވޭ ގޮތް ވެއްޖެ. އެކި ތަންތަނަށް ގޮއްސަ ބެހިގެންނާ އެހެން ގޮއްސަ ތިބި އޮޑިފަހަރުތަކާ އެއްޗެހި އައިމާ އެއްޗެހީގަ ދެން އަނެއްކާ ރަށަށް އަޅުގަނޑު ވެސް އައީ. އައްސަ ރަށުގަ ހުއްޓަ ރަށަށް އާއިރު ސިފައިން ތިބި މިރަށުގަ. މިރަށުގަ ސިފައިން ތިބި މި އޭރު ކަލަ ފުރަތަމަ އައިސް ބަޑިޖަހާ މިރަށް ފަތަހަކޮށްގެން ދެން މީހުން ތިބި ބަޑިޖަހާ ކަންތައް ހިނގިއިރު އަޅުގަނޑުމެން ވީ އެކޮޅުގަ. ދެން މިރަށުން ކިޔެވޭނެ ގޮތެއް ނެތިގެން އަޅުގަނޑު ފުރައިގެން ދިޔައީ އޮޑިއެއްގަ، ހަސަން ހަބީބު އޮޑީގަ މާލެ ދިޔައީ. ގޮސް މާލޭގަ ހުއްޓަ. ކިޔަވަން ހުއްޓަ. މި ދެވަނަ ފަހަރު މިރަށުގަ މި ކަންތައްގަނޑެއް ހިނގި. ދެވަނަ ފަހަރު ވެސް މި ކަންތައްގަނޑެއް ހިނގި އަސްލު ސަބަބަކީ ހަމަ އަންހެންވެރިންގެ މައްސަލާގަ މިރަށު ތިބި ސިފައިންނާއި އަންހެންވެރިންނާއި. މިރަށު ތިބި މީސްމީހުން އޭރު ޖަލަށް ގެންދިޔަ މީހުން ޖަލުގަ މާލޭގަ ބަންދުވެފަ ތިބި. އެހެން ހުރިހާ މިރަށުގަ ތިބި ހުސް އަންހެންވެރިން. ދެން ތިބި ބަޔަކު ވީ އައްޑުއަށް ގޮސް އައްޑު އަތޮޅުގަ. އެހެންވީމަ އެކަމާ ވަރަށް ނަފްރަތުވެ ރުޅިއައިސް ތިބި މީހުން ތިބި. ދެން އައްޑު އަތޮޅުގަ ތިބި 144 މީހުން ކަންނޭނގެ އަނެއްކާ އައިސް މި ސިފައިންގަ ތަޅާ އަނިޔާކޮށް ހެދި. ހެދިއިރު އަޅުގަނޑުމެން މާލޭގަ ތިބީމަ ވީގޮތަކީ ދެން މިތަނުން އެއްބަޔަކު މި ވަގަށް ފިލައިގެން މާލެ ދިޔައީ. އެދިޔަ ބަޔަކު ގޮސް އެމީހުން ރިޕޯޓް ދީގެން މާލޭގަ ތިބި މި އަތޮޅުގެ މީހުން، ޚާއްޞަކޮށް މިރަށު މީހުން އަތުވިތާކުން ހިފާ ހައްޔަރުކޮށްގެން ޖަލަށް ލީ. އެބުރުގަ އަޅުގަނޑު ވެސް ލީ. އަޅުގަނޑަކީ ދެން އޭރު ކުޑަ ކުއްޖެއް. އަޅުގަނޑު ވެސް ކިޔަވަން ހުރި ކުއްޖެއް މީ. އަޅުގަނޑާ ގެންގޮސް އަޅުގަނޑާ މިކުރާ ސުވާލަކީ، ކަލޭ ތީ ތިނަދޫގަ ނާބުސްތަމަދީގެ ތިމާގެ މީހެއް ނޫންހޭ؟ ކޮން ޖަލަކަށް ގެންދިޔަ؟ ގެންދިޔަ މިހާރު އަބްދުލް ހަމީދުގެ ހުރި ތަނުގަ ހުރި ޖަލެއް ނޫން އެއީ. ދެން އެރޭ އަޅުގަނޑު އެތަނަށް ގެންގޮސް 9 ޖެހިއިރު ގެންދިޔަ، ގެންދިޔަ ގޮތަށް ގެންދިޔައިރު އެތަން އަދި އަޅަނީ. އެތަން އަޅަން ނުވެސް ފަށާ އަޅުގަނޑުމެން ގެންގޮސް އެތާ ހުންނަ ކަޅުވަކަރު ޒިޔާރަތެއް ކަންނޭނގެ ކިޔާ ޒިޔާރަތް ކާރީގަ ކޮޅަށް ބައިތިއްބާފަ ތިބި. ފަތިހު 4 ޖަހަންދެން ކޮޅަށް ބައިތިއްބާ ތިބި. ވިއްސާރަ ގަދަ ރޭ މި އިރުވާގެ އެންމެ ހަޅަ ގަދަ ރޭ ރެޔަކީ. ހަމަ ވާރޭ ވެސް ވެހި ވެހި އޮތީ. ދެން އެތާ ތިއްބާ ޓިނާ ލަކުޑިއާ އެއްޗެހި ގެނެސް، ރުއްވަކަރާ އެއްޗެހި ގެނެސް އެތާ ޖަހައިގެން ތަނެއް ހިޔާކުރި. ހިޔާކޮށްގެން ގާތްގަނޑަކަށް 4 ގަޑި ބައި ހައެއްކަން ހާއިރު ވީފަހުން އެތަން ހިޔާކޮށް ނިމުނީ. ނިމިގެން އަޅުގަނޑު އެތަނަށް ވެއްދި. ދެން ވެއްދިއިރު އެތަނުގެ ހަމަ ގަސްތައް ހަމަ ގާތްގަނޑަކަށް 3-4 ފޫޓު ހުންނަ ވަރުގެ ބޮޑެތި ގަސްތައް ހުރީ ވެސް، ފާޑު ފާޑުގެ ގަސްތައް. ވިނަ މި ވަލުމިރުސް ގަސް ވެސް އެހާވަރު ބޯކޮށް އޮތީ. ދެން އަޅުގަނޑުމެން އޭރު ހަމަ ކޮޅަށް މި ތިބެނީ. ހަމަ ތެމި ފޯވެގެން. އެރޭ ތިބީ ބިޑިއަކުނު. އެންމެ ފުރަތަމަ އަމަންނާމަ ގެންދިޔައީ އޮޑީގެ މީހުންގެ ލިސްޓު. އޮޑީގަ އޮންނާނެ މީހުން ކަލަ މާލެ ދަތުރު ކުރާއިރު ލިޔެފަ އޮންނަ ފޮތް ގެންދިޔައީ. ގެންގޮސްގެން އެ ފޮތުން ބަލައިގެން މީހުން ހޯދީ މާލެ ތެރެއިން. ހޯދައިގެން އަޅުގަނޑު އަމަންނާމަ ގެންދިޔައިރު ހަމަ މި ބުޗާ ދޮންމަނިކު އެތާ ހުރީ. ނަމާ އެޑްރެހާ ހުރިހާ އެއްޗެއް އަހާ އޮޅުން ފިލުވައިގެން އަޅުގަނޑު ވެސް ގެންގޮސް ބޭންދި. ބާންދާފަ ގާތްގަނޑަކަށް ކުޑައިރުކޮޅެއް ވީ ކަންނޭނގެ ސިފައިންގެ އަށްމީހުން އައި މުގުރު ހިފާފަ. އައިސް ބުނި އަންނާށޭ ކިޔާފަ ގާތްގަނޑަކަށް އެ އަޅުގަނޑުމެންގެ އެ ލަފާކުރެވޭ ގޮތުން 30އަކަށް މީހުން ދެން ތިބޭނީ އެ ބައިގަނޑުގަ. އެންމެން އެއްކޮށްގެން ޖަލާ ހަމަޔަށް ގެންދިޔައިރު ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ހަމަ މިތަނުން ފަށައިގެން މި ދޭތެރެ ހަމަ ލޭ ހަމަ އޮއްސިފަ ހުރި ބޫޓުން ތަޅަމުން. އެއީ ދޯނގި ދޮށުގަ؟ އާ، މިތަނުން ފަށައިގެން މި ދޭތެރެ މިހެން ޖަހާ ތަޅަމުން ގެންދިޔައީ. ޖަލަށް ގެންދިޔައީ. ކުޑަކުޑަ ތަންކޮޅެއްގަ ބައިތިއްބާ އެންމެން އެއްކޮށްގެން، އަށް މީހުން އެއްކޮށްގެން. އޭގެ ތެރޭ މި އުޅެނީ ވާވު އިބްރާހިމް ފުޅުމެން ކަހަލަ، މި ވިލުފުރި އާދަނުމެން ކަހަލަ، ސަރަނގު އައްބާސްމެން ކަހަލަ، ޓީނު އަލިފުޅުމެން ކަހަލަ ގަދަފަދަ ވަރުގަދަ ބޮޑެތި މީހުން ހަމަ ގެންދިޔަސް. ހަމަ މުގުރުން ތަޅަމުން ގެންދިޔައީ. ހަމަ އެރޭ އެވަގުތު ލޭލީ މީހުން ވެސް ތިބި. ނަޑެއްލެ އަލީ ރަޝީދު ވެސް އެރޭ ދިމާވި ހާދިސާ ގުޅިގެން އިހަށް ދުވަހެއް ނިޔާވެގެން ދިޔައީ ވެސް. ދެން އަޅުގަނޑަކީ އެއްކަލަ ވާގޮތަކީ ކުޑަކުއްޖެއް ވީމަ، ވިލުފުރި އާދަނު އަޅުގަނޑަށް މިހެން ލޮލުން ހަދާލާފަ އޭނައަކީ ތިމާގެ މީހަކާ އިނދެގެން އުޅޭ މީހެއް. އޭނަ އަޅުގަނޑަށް އަންގާލައިފި. އެނގީމަ އަޅުގަނޑު ގޮސް ހުރީ އޭނަ މިހެން ހޫރާލާ މިތާ ދަށުގަ އަޅުގަނޑު ހުރީ. އެހެންވީމަ އަޅުގަނޑަށް ޖަލާ ހަމަޔަށް ދިޔައިރު އެތިފަހަރެއް ނުލިބޭ. ދެން ޖަލަށް ގޮސް އެ ދޮރާށިން ވައްދަން ދިމާކުރިއިރު މީހުން ގުނަން ދެފަރާތު ދެމީހުން ތިބެގެން މިހެން ހިފަނީ. މިހެން ހިފާފަ ނަގާ ޖަހަނީ. ދެން ގިނަ މީސްމީހުން ގޮސް ހަމަ އަގަ ޖެހުނީ. މުސްކުޅިވެރިންގެ މީހުން ހަމަ މިރަށު ރެއްކާބެއްޔާ، ފޮޓާ ކަލޯ، ދޮންދައިތަ ކަލޯ، މި މީސްމީހުން ހަމަ އެހެންވީ. ދެން އެހެން ހަދާ މި ކަނދުރާގަޔާ ދޯނގި ދޮށުގަޔާ؟ ކަނދުރާގަޔާ މިތަނުގަ ހިފާފަ. މީހަކު މިތާ ހުރިނަމަ މާ ތަމްސީލުވެސް ދައްކަލާނެ. މިހެން ތަމްސީލު. ދުރު. ކިހިނެއްތަ؟ ކިޔާދެ. މިހެން މި ސިފައިންގެ މި ހިފަނީ މިތަނުގަ، މިތަނުގަ. ނަގާ ޖަހަނީ. އެ ގުނަނީ. އެކެއް ދޭއް ތިނެއް އެގޮތަށް ގުނަނީ އެހެން. ދެން އެގޮތަށް ނަގާ ހުރާ އެއްލާލީމަ، އެތެރެން އަންނަ މީހަކު އައިސް، އެތެރެ ބާލިދީއެއް ހިފައިގެން ތިބި ދެ މީހަކު. އެމީހާ އައިސް އެއްކަލަ ގައި ފާސްކުރަން، ޖީބު އުނަގަނޑު ތަންތަން ފާސްކުރަން ވެގެން މުންޑު ވިއްޔާދެފާ ތިބެނީ. އަދި ހިފާފަ އެއްކަލަ އުނަގަނޑުގަ އޭރު އެ ޒަމާނުގެ މީހުން އަޅާފަ ހުންނަނީ އަނެއްކަލަ މަސް ބާނާ ދޮރީގަ ލާފަ ހުންނަ އަޅުގަނޑުމެން ކިޔާނީ ކޮޅު. އެ މިހާރު ބުނާ ގޮތުން ކަމަށް ވަންޏާ މި އުޅޭ އުޅޭވަރެއްގެ ހިމަރޯނަށް ވުރެ ވެސް ފަލަވާނެ އޭތި އަޅާފަ ހުންނަނީ. ދެން އެ ނުކެނޑުނީމަ މިހެން ބަނޑުގަ މިހެން ފައި ވިއްދާ ބަހައްޓާފަ، އަތުގަ ފޮތިބޮޑިއެއް ލާފަ ހިފާ ބަހައްޓާފަ މި އުފުރާލަނީ. އޭރު ގިނަ މީހުންގެ އޭގެ މި ރޮދީގަ އައްސާފަ ހުންނާނެ. އެ ޒަމާނު ގޮތުން ކިޔާއިރު ބަޑި. މިރަށު މީހުން ކިޔާނީ ބެރު. އެ ތަވީދު އަޅާފަ ހުންނަ އެއްޗެހި ހުންނާނެ. ދެން އެ އެއްޗެހި ކަނޑާ ބާލިދީއަށް އަޅަނީ. ދެން ޖީބުގަ ހުރި އެއްޗެއް ވިޔަސް ބާލިދީއަށް އަޅަނީ. ދެން ނަން ވެސް އެމީހުން ނޯޓު ކުރޭ. ދެން އެ ގެންދިޔަ ގޮތަށް ގެންދިޔަ. އަޅުގަނޑު ވެސް ހަމަ އެގޮތަށް ވެއްދި. ދެން އަޅުގަނޑު ގައިގަ އެގޮތަށް ހިފަން އުޅުނީމަ އަޅުގަނޑު ހެދި ގޮތަކީ އެމީހުން އަތުނުޖެހި ދުވެ ވަނީ. ކުޑަ ކުއްޖެއް ވީމަ އެހެން ވާނެތާ. އެމީހުން އަޅުގަނޑާ ދިމާލަށް ބުނި، އެ ވަނީ ވެސް އެޅާ، އެ ވަނީ ވެސް އެޅާ. ދެން އެޅާ ވެސް ނޯޓު ކޮށްފި އެމީހުން. ދެން ގޮސް ކަޅުވަކަރު ފިހާރަ ކާރީގަ އަތުރާލާ އެތާ ބޭތިއްބި. އެ ގާތްގަނޑަކަށް 9 ގަޑި ބައި ހަކަން ހާއިރު އޮތް. އެ ތިބި ގޮތަށް 4 ގަޑި ބައި ވަންދެން ހަމަ ކޮޅަށް އެހެން ތިބި. ވާރޭ ވެހޭ. ހަމަ ދޭތެރެ ދޭތެރެއިން ހަމަ ބޯކޮށް ވާރޭ ވެހޭ. ދެން އެހެން ތިއްބާ މި ބުނާ ތަން އަޅާ ނިމުނީ. ތަން ހިޔާކޮށް ނިމުނީ. އެތަނުގެ އުސްމިނަކީ މި އުސްފަރާތުގަ ހުންނާނީ ގާތްގަނޑަކަށް 10 ފޫޓު ހުންނާނީ އުސްފަރާތުގަ. ތިރިފަރާތުގަ ހަމަ 7 ފޫޓު ވެސް ހަމަ ނުވާނެ. އެވަރަށް ހުންނާނީ ތިރިކޮށް. ދެން އިރުވާ ފަރާތުން ވަޔާ އަންނައިރު ހަމަ ވަޔާ ވާރެޔާ ހުރި ގޮތަށް ބޮލަށް. ދެން ހޫނު ގަދަކަމުގެ ވާހަކައެއް ނެތް. ވަންއިރު މިބުނާހެން ވިނަގަޑު އެހާ ބޯކޮށް އޮތީ. ވިނަގަޑު ތިބީމަ އެއްކަލަ އޮށޯންނަން ނުކެރޭނެތާ، އިށީންނާކަށް ނުކެރޭނެތާ. ދެން ހަމަ ކޮޅަށް ތިބީ. ދެން ތިބާ މަގަށް ހިތަށް އެރި ކޮންމެ ގޮތެއް ވިޔަސް ގޮސް އޭރު ސިފައިންގެ ދެމީހުން ތިބި، އެމީހުން ކައިރި ގޮސް މާ ބުނި މިހާއިރު ވެއްޖެ މިހެން ކޮޅަށް ތިބޭތާ ހަމަ ވަރަށް ވަރުބަލި ވެއްޖެ މިހެން ކިޔާމަ ރޮއެގަތީ އެމީހުން ކައިރީގަ. އެހެން އެއްވެސް މީހަކަށް ނުކެރުނު ދާކަށް. އެއްކަލަ އަޅުގަނޑު ކުޑަކުއްޖެއް ވީމަ ދެން އަހަންނަށް ދެވޭނެތާ. ބުނީމަ އެމީހުން ސިފައިންގެ ދެމީހުން ކުރެ އެކަކު ބުނެފި ކޮއްކޮއޭ ތިތާ ހުންނާނެ ފުޅިތޮށި ވެސް، ތިތާ ހުންނާނެ ނަންނުގަތި ވެސް، ތިތާ ހުންނާނެ ގުއި ވެސް، މި އަވަށު އެންމެން ކުނި އުކާފަ އޮތް ތަނޭ ތީ. އެހެންމަ ތިތާ އިށީދެގެން ކަމަކު ނުދާން ނޫންހޭ. ބުނި މަ ބުނި މި ސިފައިންގެ މީހާ ކައިރީގަ މަ ބުނި ވަރިހަމަ ކޮންމެ އެއްޗެއް އޮތަސް މިއަށްވުރެ ހާލު ރަނގަޅުވާން ނޫންހޭ، އިށީދެވޭނެ ނޫންހޭ. ބުނީމަ މި ކޮއްކޮމެންނަށް އިށީދެވެންޏާ އިށީނދެ އެންމެ ރަނގަޅޭ އެމީހާ ބުނެފި. ދެން އަނެއް މީހާ ހިތާ ނުވޭ އެކަމާވެސް. ދެން އަޅުގަނޑު އިށީނީ. އިށީން ތަނުން ހަމަ ވީގޮތަކީ ކޮންމެސް ވަރަކަށް އޮށޯވެސް ވެވުނީ. ދެން ނިދުނީ. ދެން ހެދުނު ހޭލެވުނީ ގާތްގަނޑަކަށް 7 ޖެހިއިރު. އެއްކަލަ ވިނަގަޑު މަތީގަ މި އޮށޯވެ މިތިބީ. މި ކޮންމެ މީހަކަށް ފަންގަޑެއް، ފަންގެ ބޮޑި ހިފައިގެން އައިސް ވައްޓާލި އަޑަށް ހޭލެވުނީ. ދެން ހޭލެވުނީމަ ކޮންމެ މީހަކަށް ދިނީ ގާތްގަނޑަކަށް މީހާގެ އޭގެ ހުންނާނެ 4 ފޫޓް. 4 ފޫޓް ހުންނަ ވަރުގެ ފަންގި ފޮއްޗެއް ދިނީ. ދެން އިރުކޮޅަކުން ގެނައި ރޮއްޓެއް. ދެން އެހާލުގަ ތިބި ބައެއް މީހުން 16 މަސް ދުވަސް، 18 މަސް ދުވަސް، 9 މަސް ދުވަސް. އެގޮތަށް ތިބި، ތިބި. ދެން ކާންދެނީ މިއެތިކޮޅު. ދެން އެކަމާ ދެރަވެގެން ބަނޑޭރި މަނިކު ކައިރީގަސް ލޮނުކޮޅެއް އެއްޗެއް ދީބަލާށޭ ބުނީމަސް އޭނަ ބުނީ، ތިޅާމެންނަށް ތިއެތިކޮޅު ދޭކަން ކިޔާ ހެއްޔޭ؟ ސަރުކާރުގެ ހެޔޮފުޅުކަން ތިޅާމެން ގަބޫލު ނުކުރަނީ ތީ މަރާލަން ވެފަ ހުރި އެއްޗިހިތަކެކޭ ތީ. ގައްދާމެން ބަލާބަލާ ހަރެ ތިބި ގޮތެއް. ޔާ މިގޮތަށް އަމަލުތައް ހުރިޔަސް، މިގޮތަށް ވާހަކަ ހުރިޔަސް. ދެން އޭރުގެ ސަރުދާރަކީ ވަލުގެ ހުއްތުމަނިކު ކިޔާ މީހެއް. ދެން ސިފައިންގެ ފަރާތުން ހުންނަ ބޮޑު މީހަކީ ކާފުދާލު. މިހާރުގެ ކާފުދާލު. ކާފުދާލުގެ ވާހަކަ އެއީ އިންސާނުން ދައްކަން ހެވާ ވަރުގެ ވާހަކައެއް ނޫން. އެވަރުގެ އަނިޔާ ކުރާނެ ޖަލަށް އައިސް މީސްމީހުން. ދިޔުންބެރިވެގެން ހަސަން ހަލީމް އޭނަ ކާރީގަ ވާހަކަ ބުނި. ދެން ކޮންމެ ކޮންމެ މީހަކާ ވާހަކަ ބުނަން ނުކެރި ހަސަން ހަލީމް އޭނަ ކާރީގަ ބުނި މާ ހުރިން ކާރީގަ. ގައްދާ ކަލޭމެން ދިޔުންބެރިއަކަސް އޮފީހަށް ދިޔުންބެރިއެއް ނުވާނެ. ފެނެއް ނުވެރޭނެ. ފެންވަރަން އޮންނަ އުސޫލަކުން ފެންވެރޭނީ. އިށީންނާށޭ. އެ ދެ މީހުންނަކީ ވަރަށް ބޮޑު ރައްޓެހި. ހަސަން ހަލީމް އަޅުގަނޑު ކާރީގަ ވާހަކަސް ބުނި. ދެން އަނެއް ދުވަހަކު ހާލުގަ އުޅެން ހަސަން ހަލީމް ދެން ހަޑަސްބުރިއަކަށް ހުންނާނީ ގާތްގަނޑަކަށް 30 ފޫޓު، 20 ފޫޓުގެ ކުޑަކުޑަ ތަންކޮޅެއް އަރި ޓިނުގަޑެއް ޖަހާފަ ހުންނާނީ. އެ ތަންކޮޅު އެއީ ބޮޑުކަމު ކުޑަކަމު ދާތަން. ދެން ހުންނަނީ 4 ފޫޓުގެ ވަޅެއް. ރޯނު ބޮޑިއެއް ޖަހާފަ އޮންނަ ހަތަރު ގިލަނުގެ ދަގަޑު ބާލީދިއެއް އޮންނަނީ. އެންމެން ތިބެނީ ބިޑި އަޅާފަ. އަޅުގަނޑު ހުންނަނީ ބިޑި ނާޅާ. ދެން އެއްކަލަ ބާލީދި ވަޅަށް ވައްޓައިގެން ފެން ނަގައިގެން ބިޑި އަޅާފަ ތިބޭ މީހުން ވެސް ތާހިރު ވަނީ. އެއްކަލަ ރޯނު ބޮޑި އޮންނަނީ ތަޅުން މަތީގަ. ދެން އެ ހުރިހާ ނަޖިސްތައް އަނެއްކާ ވަޅަށް. ދެން އަޅުގަނޑު ބަލަހައްޓައިގެން ތިއްބާ ހަމަ މި މީހުން ބޮޑެތި ފިނިހަން ގެނަސް ވަޅަށް އަޅާތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. ބޮނީ ވެސް އެ ފެން، ހުރިހާ ކަމެއް ވެސް އެ ފެން. ނަމާދު ކުރުން މުޅިން މަނާ. ވުޟޫ ކުރުން މަނާ. ފެނުން އެއްވެސް ކަހަލަ އިސްރާފެއް ކުރުމަކީ މަނާ ކަމެއް. ބޯން ނޫންހެން އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ބޯން ބޭނުން ކުރެވެނީ ފެން. އެ ހަމަ އެ ފެން. ދެން މިހާލެއްގަ އުޅެނީ. މިހެން އުޅެނިކޮށް މިބުނާ ހަސަން ހަލީމް އެއްދުވަހު ފާޚާނައަށް ގޮއްސަ އޭނަ ދެން ހުންނަނީ މިހާކު ވަރު ދަގަޑަށް ވަޅު ޖަހަން ހުންނަނީ. ދަގަޑުން ވަޅު ޖަހާލީމަ ޗިސްލާފަ އޭނަ ގަޔަށް މުޅި ގަޔަށް ގުއި. ދެން އޭނަ އައިސް ސިފައިން މީހާ ކާރީ ބުނެފި މިހެން މިހެން ވެގެންނޭ. މީނަ މުޅި ގައިގަ ހުރި ގުއި ވެސް. ނުވަތަ ފެންގަނޑުމަތީގަ އޮށޯންނާށޭ. ފެނުން އަމަލެއް ނުކުރެވޭނެ. ދެން އޭނަ ގައިގަ ދުވާ ވަހުން އެތާ ތިބި މީހުންނަށް އުޅޭ ވަރެއް ނޫން. އަޅުގަނޑާ އެންމެ ކާރީގަ އޮންނަނީ އޭނަ. ދެން އެތަނުން ބަކަރި ތޮނަ ކިޔާ ތޮނަ ވިނަގަނޑަށް ގެނެސް އޭނަ ގައިގެ ތަންތަން ފުހެނީ އަޅުގަނޑު އަމިއްލަ އަތުން. އެ ހަސަން ހަލީމް މިހާރު ނިޔާވެ ގޮއްސާ ވީ މިހެން އޭނައަކީ. ދެން މީ މިކަން ވެސް ދިޔަ ގޮތަކީ. ދެން އެހެން ކިޔާނެ ކަމެއް ނެތް. ދެން އެހެން ތިބިއިރު ހަދާ ގޮތަކީ ކޮންމެ ރެޔަކުހެން މުގުރުން އެއްކަލަ ދެކުނު ފަރާތު ބިތުގަ ހުންނަނީ ޓިނު ޖަހާފަ، އަނެއް ފަރާތު ހުންނަނީ ޓިނު ނުޖަހާ. ދެން ޓިނުގަޑުގަ އެއްކަލަ މުގުރު މިހެން އަޅުވައިގެން ދުއްވައިގަންނަނީ. މީހުން ނުނިންދަވާ. އެގޮތުން އަޅުގަނޑުމެން ތިން ރޭ ތިން ދުވާ، ހަތް ރޭ ހަތް ދުވާ ވަންދެން ނުނިންދަވާ ވެސް ބައިތިއްބާ ތިބެ. ކާން ނުދީ ބައިތިއްބާ އެހާލުގަ ތިބެ. ދެން އެހެން ތިބެ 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 ގޮސް ހަމަ ގިނަ މީހުން ފުރަގަސް ފަރާތް ހަލާކުވެގެން ފުރަގަސް ފަރާތް ފައިބައިގެން މި ލޭ ގޮސް ފައިބަމުން ފައިބަމުން ގޮސް ގިނަ މީހުން ނިޔާވެ ދިޔައީވެސް. އެތާ ތެރޭގަ؟ އެތާ ތެރޭގަ. ކޮންކޮން ބައެއް ނިޔާވިކަން ހާދި ބޭފުޅުން؟ ނިޔާވި އަޅުގަނޑު އޮއްވާ ނިޔާވި މި ހީރު އަޙްމަދު ކަލޭފާނު ވެސް. އަޅުގަނޑު އޮއްވާ އަބްދުﷲ ކަތީބު ވެސް. އަޅުގަނޑަކީ ޔާސީން ވެސް ކިޔެވި މި އޮޅަދީދި ކަތީބު ވެސް. އޮޅަދީދި ކަތީބު ނިޔާވިއިރުވެސް ކާރީގަ އަޅުގަނޑު އިނީ. އަބްދުﷲ ކަތީބު ވަސިއްޔަތް ކުރި އެކަކު އަޅުގަނޑަކީ މިއަދު ދުނިޔޭގަ ހުރި. ދެން އަސޭދުން ކަލޭފާނު ވެސް. އަސޭދުން ކަލޭފާނުގެ ޅިޔަން އިބްރާހިމް ރަޝީދު މި ރަޝީދާ ބައްޕަ. އަގައިގަ ހުރި ހުރިހާ ދަތްތައް ގޮސްގެން، ދަތް އުގުޅުމަކީ މުޅިން މަނާ ކަމެއް. އެއްގޮތަކަށް ދަތެއް ނުއުގުޅޭނެ. މުޅިން މަނާ ކަމެއް. އޭނަގެ އަގައިން މިހާގެ ވަރުގެ ފުޅަ، 2 އިންޗު ހުންނަ ވަރުގެ ފުޅަ، މުންޑުން ކުޑަކުޑަ ފޮތިކޮޅެއް ވީދައިގެން އެ ނަގައިގެން، އިލޮއްޓަކަށް އަމުނައިގެން އޭނަގެ އަގައިން އެ ފުޅަ އިބްރާހިމް ރަޝީދު ނެރުނު އަޅުގަނޑުގެ ހާޒިރުގަ އެކަން ވެސް ހިނގި. ދެން އެ މީސް މީހުން ގައިގަ ދުވާ ވަހުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެންނަށް ވަހެއްވެސް ނުދުވާ. ދެން އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ ގައިގަ ވެސް މުޅި ގައިގަ ފާރު، ތަނަމަތި ފާރު ކިޔާ ފާރު ފަންގަނޑުމަތީގަ. ކޮންމެ މީހަކަށް މި ހުންނަނީ ފަންގަނޑުގަ މި ހުންނަނީ ތިން ރޯނު. ތިން ރޯނު އިންނަނީ. އިންނައިރު ކޮންމެ މީހަކަށް ދެ ރޯނު ދީފަ ހުންނަނީ. ދެން އެތާ އެއްކަލަ ފަންގަނޑުގެ މަނެ އިލޮށި ހުންނަ ކޮޅު ޖައްސާ ހުންނަނީ. ދެން އެހެން ގާތްގަނޑަކަށް އަރިއަކަށް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ކަހަލަ ކުޑަ މީހަކަށް އެހެން އުޅުނަސް ތަންކޮޅެއް ފަލަ ބޮޑެތި މީހުންނަށް ކިހިނެއް އޮވޭނީ. އެހެންވުމުން އަމުދުން މީހުން ތަންމަތި ފާރުވެސް އެޅި. ހަމަ ވަރަށް ގިނަ މީހުން. ދެން އުކުނުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ވެއްޔަށްވުރެ ގިނަވާނެ އުކުނު. މޭމަތީގަ ވެސް ބޮލުގަ ވެސް ހުރިހާ ތަނެއްގަ ވެސް އުކުނު. ދެން އެހެން އުޅެނިކޮށް އަޅުގަނޑު ހަދާ ގޮތަކީ ދޭތެރެ ދޭތެރެއިން ރޭގަނޑު ދަންވަރު ފާޚާނަޔަށް ވެސް، ފާޚާނަޔަށް ދެވެނީ ބައެއް މީސްމީހުންނަށް ދެވެނީ ތިން ދުވަހުން، ހަތަރު ދުވަހުން، ދެ ދުވަހުން އެކަހަލަ ގޮތަކަށް ފާޚާނަޔަށް ކުޑަކަމު ބޮޑުކަމު ދެވެނީ ވެސް. އެ ގާތްގަނޑަކަށް 400 ވަރަކަށް މީހުން ތިބި މިތަންކޮޅު ހުންނަނީ. އެކަކު އައިމަ އަނެކަކު ދަނީ. މިގޮތަށް ވީމަ ދެން އެހެންތާ ވާނީ. ދެން ބައެއް ފަހަރު ހަދާ ގޮތަކީ އެހެން ހިގަމުން ހިގަމުން ގޮއްސަ ތަންތަނުން ފުޅިތޮރުކޮޅު އެއްޗިހި ހޯދައިގެން އައިސް ވަގަށް އެތާ އިނދެގެން އޭތި ތަޅައިގެން ގެނެސް ކޮންމެ މީހަކަށް ކުޑަކުޑަ ފުޅިތޮރުކޮޅެއް ދީގެން ބޯވާނެ މިހާވަރު ދިގުވެގެން ގޮސް. އެއްކަލަ އުކުނު ގިނަވީމަ އެވެސް ވަގަށް ބުރިބުރިކޮށްގެން އިސްތަށި ބުރިކުރަނީ އޭތި. ދެން އެވެސް ރައްކާކުރަނީ. މިހާލެއްގަ ވެސް އުޅުނީ. ކޯއްޗެއްތަ ކާންދެނީ؟ ކާންދެނީ ދެ އިރަށް ދެ ރޮށި. އެ ރޮށި މިހެން ހަނދަށް ދިއްކޮށްލީމަ ހަނދު ފެންނާނެ. އެއަކަށްވުރެ ވާނެ. ހަމަ ދެ އިރަށް ދެ ރޮށި. ކޯއްޗެއް ލާން ކާންދެނީ؟ ލާން ކާން ވެސް އެއްޗެއް ނުދޭނެ. ދެން މިހާލެއްގަ އުޅެން ދެން އަޅުގަނޑުވެސް ވާގޮތަކީ ދެން މިހެން މި އިދެ އިދެފަ ހަމަ އެއްގޮތަކަށް އަނތު ހަމަ ސީދާ އެއްވެސް ދޮގެއް ނޫން މި ދަންނަވަނީ. ﷲ ހެކިވޮޑިގަންނަވާނެ މިހާރު އަޅުގަނޑު މި ދައްކާ ވާހަކަ އެއްވެސް ކަހަލަ ދޮގެއް ވާނަމަ، އަޅުގަނޑަށް ވާނެ ފާފަވެސް އަޅުގަނޑަށް އެނގޭ. އެއްވެސް ކަހަލަ ދޮގެއް ނޫން. ވަރަށް އަސަރު ގަދަ ވާހަކަ މިހާރު ވާހަކަ ދެއްކޭ ވަރަށް ވެސް މިހާރު މާ ބޮޑަށް ކަންތައް ވެސް ގޯސްވެއްޖެ. އަސަރު ގަދަވެގެން ގޮސް. އެކަން ބޮޑުވެގެން ގޮސް، ބަޑުފާވެގެން، ބަޑުފާވެގެން ގޮސް އަޅުގަނޑުވެސް ވާގޮތަކީ ހަމަ އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތި ހަމަ އަޑުގެ ކޮޅަށް ހަމަ ރޮއެ ގޮވައިގެން. އަޑުގެ ކޮޅަށް ރޮއެ ގޮވައި. ބަޑުފާވެގެން. ދެން އަޅުގަނޑަށްވުރެ ތަންކޮޅެއް ގަދަފަދަ ހަށިގަނޑު ވަރުގަދަ ރަގަޅަށް މޮޅަށް ކައިގެން ތިބި ފައިސާވެރިންގެ މީހުން ކިހާ ވަރަކަށް ބަޑުފާވަނީ. މި އަޅުގަނޑު ވާވަރު، އަޅުގަނޑަކީ އޭރު ކުޑަކުޑަ ހިކި ހިކިކޮށް ހުންނަ ކުއްޖެއްވީ އަޅުގަނޑަކީ. މި އަޅުގަނޑަށް ވާވަރު ހަމަ އެއްވެސް ހިފެހެއްޓުމެއް ނެތި ހަމަ ރޮވެނީ. ދެން އެހެން ވެގެން ވެސް އެމީހުން ކާރިގަ ކާއެތިކޮޅެއް ރަނގަޅުކޮށްދޭތީ ބުނީމަ، މި ބުނާހެން ބުނަނީ. ގައްދާމެންނަށް ތި އެތިކޮޅު ދޭކަން ކިހާ ހެއްޔޭ؟ މަރާލަން ވެފަ ހުރި އެއްޗިހިތަކެކޭ ތި. އެއްޗިހިތައް މަރާލަންވީ. ދެން މިހެން ގޮސް ގާތްގަނޑަކަށް ހައެއްކަ މަސް ދުވަސް ވީ ފަހުން އަނެއްކާ ހެދުނު ބަދަލުކޮށްފި. ހެދުނަށް މަޑުފާރޮށި ދެ ޖޯޑު، މަޑުފާރޮށީގެ ދޭތި، ކުޑަކުޑަ ސައި ޖޯޑެއް، ދަގަޑު ޖޯޑުގަ، ޖޯޑަކާ ހެދުނު މެންދުރަށް ބަތްކޮޅެއް، މުގުދިޔަ ކޮޅެއް އަޅާފަ، ބޯތައްޓެއްގަ މިހެން ޖަހާފަ ގެންނަ ބަތްކޮޅެއް. ދެން ރެޔަށް ރޮއްޓެއް ދެނީ. ދެން އެ ދިން ދޭން ފެށިއިރު ދެން މީހުންގެ ދުވަސް ހިނގައްޖެ. ގާތްގަނޑަކަށް އޭރު ހައެއްކަ މަސް ދުވަސް ވެއްޖެ ހާލުގަ މީހުން ތިބިތާ. ދެން މީހުން ދެން ކިހިނެއް ރަނގަޅުވާނީ؟ ދެން ހަމަ ދަނީ، ދަނީ، ދަނީ. ހާދިބެ އެތާ އިން އިރު ގާތްގަނޑަކަށް ކިތައް މީހުން ނިޔާވި؟ އެކަން އެނގޭނީ، އެކަން ސާފުކޮށްލީމަ މަ އިން އިރު ވެސް މި މަ ހުންނާނެ ލިސްޓުތައް މީހަކު އަތަށް ދީފަ ހުންނާނެ، އެކަން މަ ސާފުކޮށްލާނަން. ހަމަ ލަފާ ކުރެވޭ ގޮތުން 30އަކަށް މީހުން ދާނެ އަޅުގަނޑު އިން އިރު ވެސް. އަޅުގަނޑު ނުކުތް ފަހުން ގިނަ މީހުން ނިޔާވި. ލިސްޓު ހޯދާލާފަ ނަންތަކަށް ކިޔާލަދޭނަން. އާ، އެ ލިސްޓު ހޯދާނަން. އަނެއްކާ ޖަލަށް ގެންދިޔަ މީހުންގެ އަދަދު ވެސް މަ އޭނާ އަތަށް ދީފަ އޮންނާނެ. ދެން ތިބުނީ ދޯ، ގައިގެ ތަންތަން ފާރުވެ، މީހުން ބަލިވެ، ކަންތައްތައް ވެ. އެއްވެސް ވަރަކަށް ފަރުވާ ލިބުނު؟ ފަރުވާ ދޭށޭ ކިޔާފަ ބޮއިދުން މަނިކު ކިޔާ މީހަކު ގެނަސް އެމީހާ ދިން ބޭހަށް މި ފާޑެއްގެ ދިޔާ އެއްޗިހިތަކެއް ގާނައިން ގެނެސް އޭނަ ދެނީ، އޭނަ އެއްކަލަ ފުޅިތަކަށް އަޅައިން ގެނެސް ދެނީ. އޭން ވާ އެއްކަމެއް ވެސް ނުވޭ. ދެން އަހަންނަށް ލަފާ ކުރެވޭ ގޮތުން އެ އެއްޗިހި ދޭން ފެށީމަ ގިނަ މީހުން ފުރަގަސް ފަރާތް ހަލާކުވެގެން މީހުން ނިޔާވީ. އެއީ އެ މީހުން ރާވައިގެން ގެނެސް ދޭން ފެށި އެއްޗެއް މީ. އޭން ވާ އެއްކަމެއް ވެސް ނުވޭ. ދެން އެމީހާ ލާރިތަކެއް ލިބޭތީ އެމީހާ އެ ދޭނެ. އެއަށްވުރެ މާ ރަނގަޅެއް ނޫންތޯ؟ ރަނގަޅު ކާއެތިކޮޅެއް ދިނީ. އަޅުގަނޑުމެން އާދޭސް މިކުރަނީ ކާއެތިކޮޅެއް ދޭށޭ ކިޔާފަ ވިއްޔާ. ރޮއި އާދޭސް މިކުރަނީ ކާއެތިކޮޅެއް ވިއްޔާ. ކާއެތިކޮޅެއް ލިބުނީމަ ހުރިހާ ބައްޔެއް ދިޔައީ ނޫންތޯ؟ ކާއެތިކޮޅެއް ނުދީ ކޮން ބޭހެއްތޯ ދެނީ؟ މި ގާތްގަނޑަކަށް ހަފްތާއަކު ދެ ހަފްތާއިން އެއްފަހަރު ކަހަލަ ގޮތަކަށް ތިމަންނަ މިއުޅެނީ މި ފުރަގަސް ފަރާތުން މިހެން ވެގެންނޭ، ތިމަންނަ މި ބޮޑުކަމު ނުދެވޭ، ކުޑަކަމު ނުދެވޭ، ތިމަންނަ އެވެނި ކަމެއް ވެގެންނޭ ކިޔާ ދެން މި ގޮސް ނޯޓް ކުރީމަ، މި ބުނާ ބޮއިދުން މަނިކު އައިސް ބަލާފަ އޭނަ ކައިރީގަ ކިޔާ ދިނީމަ އޭނަ ލިޔާ އެއްޗެއް ލިޔެގެން ގޮސް އޭނަ ފޮނުވާ މި ހައްކަވަރުގެ ބޭސްފުޅިއެއް އެއީ. އޭގެ ބައެއް މީހުންނަށް ފޮނުވާ ބޭސްފުޅީގަ ކުޑަކޮށް ފޮނިރަހަ ދޭ. ދެން އަޅުގަނޑުމެންނަށް ވާގޮތަކީ އެއްކަލަ ފޮނިރަހަ ދޭތީ މި އެއްކަލަ ރޮއްޓާލައިގެން އެ ޖައްސައިގެން ވެސް ކަން. އެ ބޭނުމުގަ ދެން އެއްޗެހި ހޯދަނީ. ފޮނިރަހަ ލާތީ. އެ ބޭނުމުގަ ކޮންމެ ބޭހުގެ ބޭނުމަކުން ބޭހަކުން ކުރެވޭ އެއްކަމެއް ވެސް ނެތް. ތިބުނީ ދެން ކާން ލިބެނީ ތިބުނާ ރޮއްޓާ އެ ފިނިހަން އަޅާފަ ހުންނަ ވަޅުގަ ހުންނަ ބޯން ލިބެނީ އެ ފެން އެކަނި. ދެން އިތުރު އެއްޗެއް ނުލިބޭ. އިތުރު އެއްވެސް އެއްޗެއް ނުލިބޭނެ. ފޮނި އެއްޗެއް ކާން އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އެއްވެސް އެއްޗެއް ނުލިބޭނެ. ނުވެސް ދޭނެ. ދެން ތިތާ ތި ގެންގުޅުނު ދުވަސްވަރު އެއްވެސް ވަރަކަށް ތަހުގީގު ކުރިތަ؟ ތަހުގީގު އެމީހުން އެއްބައެއް މީހުންނާ ތަހުގީގު ކުރި. ހާދިގެ ތަހުގީގު؟ އަޅުގަނޑު ގެންގޮސްގެން ތިން ދުވަހު ގެންގޮސްގެން އަޅުގަނޑާ ކުރާ ސުވާލަކީ ކަލެއަކީ ރަށުގަ ކޮން ކަމެއް ކުރާ މީހެއް؟ ރަށުގަ މި ސުކޫލު ކުއްޖެއް. މަ އެއްވެސް ކަމެއް ކުރާ މީހެއް ނޫން. މައިންބަފައިންގެ ތަނަވަސްކަމުގަ ކައިގެން ބޮއިގެން ހުރީ. ބުނީމަ އަޅުގަނޑާ ދިމާލަށް މި ބުނަނީ ކަލޭ ރަށުގަ އުޅޭއިރު ކަލޭ އުޅެނީ ނާބިސްމޭ ދީދީގެ ގޭގަ ނޫންހޭ؟ ކަލެއަކީ އެގޭ އެމީހުންގެ ތިމާގެ މީހެއް ނޫންހޭ؟ ބުނީ މަށަކީ އެމީހުންގެ ތިމާގެ މީހެއްކަމެއް މަށަކަށް ނޭގެ. ބުނީމަ ބުނަނީ ނޭގި ނަމަވެސް އެމީހުންގެ ތިމާގެ މީހެއް ނޫންހޭ؟ މަ ބުނީ އެހެން އަހަންނަކަށް ނޭގެ. މީ މަގޭ ކުށަކީ. ނާބިސްމޭ ދީދީގެ ތިމާގެ މީހަކަށް. ތަހުގީގުގެ ބޮޑު މީހަކަށް އިންނަނީ އަބްދުލް މަޖީދު މާހިރު މިހާރުވެސް އެހެރަ މީހާ. އެކަ ނާބިސްމޭ ދީދީގެ ތިމާގެ މީހެކޭ އަބްދުލް މަޖީދު މާހިރަކީ. މިހާރުވެސް، މިހާރުވެސް. އެހެން އެއްވެސް ބަންދުކޮށްފަ ހުރި މީހެއްގެ ތަހުގީގު ހިނގާތަން ދުށިންތަ؟ ހިރިހަމަތު ކަލޭފާނު ތަހުގީގު، ހިރިހަމަތު ކަލޭފާނު ވާހަކަ ކިޔާދޭ އަޅުގަނޑަށް. ތަހުގީގު ކުރި ތަން ދުށިންތަ؟ ތަހުގީގު ކުރި ތަން ނުފެންނާނެ. އޭނަ އެމީހުން އެކަނި ވިއްޔާ ގެންދަނީ ބިޑި އަޅާފަ ވިއްޔާ ހުންނަނީ. ކީކޭ ހިރިހަމަތު ކަލޭފާނު؟ ހިރިހަމަތު ކަލޭފާނު ގެންގޮސް ހިރިހަމަތު ކަލޭފާނު ކާރީގަ މި އަމަންނާމެން ކުރާ ސުވާލެއްކަމަށް ވަނީ. ކަލޭމެން ސައްކެ ގަސްދޮރުގަ ތިބެގެން ސައްލާ ކުރީމެއްނުންހޭ، މި މަޝްވަރާ ކުރީމެއްނުންހޭ، އެވަނީ މިވަނީ މީސްމީހުން ތިބެގެން މަޝްވަރާ ކުރީމެއްނުންހޭ، މާލޭގަ ތިބި ބޮޑެތި މީހުން ގެންގޮސް މި އުސްކޮށް ފާރު ރާނާފަ ހުރި ކޮށްޓަކަށް ލައިގެން ތިބެގެން އެންމެން ކާން ނުދީ ބައިތިއްބާ މަރަން އެގޮތަށް ކަލޭމެން ސައްލާ ކުރިންނުންހޭ. ބުނެ ހިރިހަމަތު ކަލޭފާނު ބުނި ކަހަލަ ވާހަކައެއް ނުދައްކަމޭ. އެއީ ކަނޑައެޅިގެން ދޮގެއް. އޭނާ އޭރު ހައްޖަށް ގޮސް އޭނާ ހުންނާނީ. އަބްދުﷲ ކަތީބު ހައްޖަށް ގޮސް ހުންނާނީ. ދެން އެކަމާ ތަޅަނީ. ދެން ބުނީ މިތަނަށް މި ރިޕޯޓް ލިބިފަ އެބައޮތޭ މި ނަސީމު މި ރިޕޯޓް ކުރީ. ނަސީމް ކިޔާ މީހެކޭ. ދެން ހިރިހަމަތު ކަލޭފާނަށް މި ނަސީމެއް ނޭގެ. ދެން މިހެން ދަމުން ދަމުން ގޮސް ކޮންމެ ރެޔަކު ތަޅަނީ، ކޮންމެ ރެޔަކު ތަޅަނީ. ތަޅައިގެން ގެނެސް އޭނަ ބާއްވާފަ އޮންނަނީ އަޅުގަނޑުމެންނާ ވަކިން އުއަފައްލަވާގަ ބާއްވާފަ އޮންނަނީ ވެސް. ކިހިނެއް ތަޅާ ކަމަށް ބުނަނީ؟ ދުއްރާއިން ތަޅަނީ. އެތަން ފެނޭތަ؟ އެތަން އަޅުގަނޑު އަމަންނާމަ ގެންގޮސް ތަޅަނީ. އަޅުގަނޑު މި ތިބެނީ ޖަލުގަ ވިއްޔާ. ދެން އާސް ވެސް އޭނަ އަޅުގަނޑުމެންނާ ވާހަކަ ނުދެއްކޭ. ދެން ވާގޮތަކީ އެއްކަލަ މި ބުނާ ހަޑަސްބުރިއަށް ދާއިރު ވެސް މަ ހަދާ ގޮތަކީ މަ އަންނައިރު އެއްކަލަ ސިފައިންގެ މީހުން ކިތަންމެ ވަރަކަށް މަނާކޮށްފަ އޮތަކަސް މަށަކީ ކުޑަކުއްޖެއް ވީމަ މަ އުޅެނީ މަ އުޅޭނެ ގޮތަކަށްތާ. މަ އެހެން އަންނަމުން އެތާ ކާރި ކާރިން ވެސް އަންނަން. ހިރިހަމަތު ކަލޭފާނު ކާރިން ވެސް އަންނަން. އަންނައިރު އޭނަ މަށަށް ގޮވާލާފަ ވެސް ބުނާނެ. އަނެއްކާ އޭނަ ފާޚާނަޔަށް ދާ ވަގުތާ ދިމާކޮށްގެން ވެސް މި ބުނާ ހަޑަސްބުރިއަށް ދާ ވަގުތާ ދިމާކޮށްގެން ވެސް މަ ދާނަން. އެހެން އުޅޭއިރު މަ އެ ކާރީގަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކަނީ. އޭނަ އުޅެނީ ވަކިކޮށްފަ ބާއްވާ. އޭނަ އުޅެނީ ވަކިކޮށްފަ އުއަފައްލަވާ ކާރީގަ އުއަފައްލަވާ ބާއްވާފަ އޮންނަނީ. މި އުއަފައްލަވާ ކާރީގަ ބާއްވާ. މިހާކަށް ވަރަށް ކުޑަ ތަންކޮޅެއް އެތާ އޭނަ ބާއްވާފަ އޮންނަނީ. ކޮންމެ ވަރަށް ތަޅައިގެން ގެނެސް ބިޑި އަޅާ ބަހައްޓާ ތަޅަނީ. ތަޅާފަ ހުންނަ ތަންތަން ހުރޭތަ ހަލާކު؟ ލާ އިލާހަ އިއްލައްލާހް. ސައީދު ކަތީބު ތެޅި ރޭ ވެސް އެންމެ ފުރަތަމަ ދެވަނައިން އައި ރޭ ވެސް ހުރި ނުވަތަން ފަޅައިގެން ގޮއްސަ. މާ އެތަންތަނުގަ މިހެން ހެދީ ވެސް މާ އަމިއްލަ. މުންޑުގަ ވެސް ނެތް އެންމެ ތަންކޮޅެއް ވެސް. މިހިރީ ދެއްކޭ ކަހަލަ ވާހަކައެއް ނޫނޭ މީ. މުންޑު ނެތް. މުންޑު ފަޅަފަޅައިން ގޮއްސަ. އެމީހުން ހަދާފަ ހުރީ ސަތޭކަ ސަތޭކަ، ސައީދު ކަތީބު ހަދާފަ ހުރީ އަޅިކުލައިގެ މުންޑެއް. އަބްދުﷲ ކަތީބު ހަދާފަ ހުރީ ހަމަ ގޯޅި އަޅިކުލައިގެ މުންޑެއް. މުންޑު ވެސް ހަމަ ފަޅައިގެން. އަބްދުﷲ ކަތީބު ނުތަޅާ. ސައީދު ކަތީބު ގާގަ ތެޅި ވާހަކަ ތީ ހާދިބެން އެތަން ފެނުނުތަ؟ ނުފެނޭ. އެއްވެސް މީހަކަށް. ސައީދު އަސް ކިޔާދެނީ. އޭނަ ވެސް އޮންނަނީ ވަކިންތަ ބާއްވާ؟ އަޅުގަނޑު ކާރި، މަށާ ވަރަށް ކާރި މިތާގަ އިންނަނީ. ކީކޭ އޭނަ އަސް ކިޔާދެނީ؟ އޭނަ ކިޔާދިން ވާހަކަ އާންތު ދަންނަވަން ވެސް އެނގޭނެ. އެހާ ހަޑި ވާހަކަ އޭނަ ދެއްކި. އޭނަ ލައްވާ އިތުރަށް ކުރި ވާހަކަ. އޭނަ މަންމަޔާ މި އުޅުނު ކަމަށް އޭނަ ލައްވާ ސޮއިކުރުވި. އޭނަ އަޅުގަނޑު ކާރީގަ ބުނި. އޭނަ މަންމަޔާ. ތަޅަމުން، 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 ތަޅަމުން ގޮސް އަނިޔާ ކުރަމުން، ކުރަމުން ގޮސް އެންމެ ފަހުން މި ސުވާލު ވެސް ކުރި. މި ސުވާލަށް ޖަވާބު ނުދިނީމަ، ދޮގެކޭ ބުނީމަ ހަމަ އެއްބަސް ކުރުވަން ތަޅަނީ. ސައީދު ކަތީބު އަމިއްލަ އަޅުގަނޑު ކާރީގަ ބުނި. މަ ވާހަކަ ލަތީފް ވެސް ކާރީގަ ވެސް ބުނި. މުހުސިން ކާރީ ވެސް މަ ބުނި. ކިހިނެއް އެ ތަޅާފަ ހުންނަ ތަންތަން؟ ލާ އިލާހަ އިއްލައްލާހް، ތި ވާހަކަ ނުދައްކާ. ނޫކޮށް ހުންނަނީ، ނޫކޮށް ކަޅުކޮށް ހުންނަނީ. ބައެއް ތަންތަން ހުންނަނީ ފަޅައިގެން ގޮއްސަ، ފަޅައިގެން ގޮއްސަ ހުންނައިރު ހުންނަނީ މާ ބޮޑަކަށް ނޫން ފަޅައިގެން ގޮއްސަ ހުންނަނީ. ވަރަށް ކުޑަކުޑަ އިލޮއްޓެއްގެ ތުޑުވަރަށް ހުންނަނީ. ފަޅައިގެން ގޮއްސަ ހުންނަތަ. ލޭ އައްސަ، ލޭ އަނެއް ކަޅުވެލާފަ ހުންނަނީ. ހަށިގަނޑުގެ ކޮން ތަންތަނެއްގަ ހުންނަނީ ތަޅާފަ؟ ސިދުގަ ތަޅަނީ. ދެން އަނެއްހެން މުގުރުން ޖަހާ ހަދާނެ، ކަންކަށިމަތީގަ ޖަހާނެ، އެވެނި މިވެނި ތަންތާ ވެސް ޖަހާނެ. ބައެއް މީހުން މި ނިދާފަ ތިބޭއިރު ބޫޓުން ގާމައްޗަށް ވެސް އަރާނެ. މިރަށު ސުލައިމާން ނަބީ އަލީއާ ކިޔާ މީހަކަށް މިހާ ގާމައްޗަށް ވެސް އެރި ބޫޓުން ސިފައިންގެ މީހަކު. އެތަން ދުށިން ހާދިބެ؟ އާ، ދުށިން އެތަން ވެސް. މި އަބްދުއްސަމަދު ވެސް ފެންނާނެ، ސަންޕަންގެ ސައީދު ވެސް ފެންނާނެ. މި އާދަމް ސައީދު ވެސް ފެންނާނެ. މި އާދަމް ސައީދު، މި ތިތިރަ އާދަމް ސައީދު. އަނީސާ އާދަމް ސައީދު. އާދަމް ސައީދު ވެއްދި ރޭ ވެސް ހަމަ އޭނަ ގެނެސް އަޅުގަނޑުމެން ކާރިއަށް ގެނެސް ބަހައްޓާފަ އޭނަގެ ތަންތަން މިހެން ފާސްކޮށްލާފަ ހަމަ މިހެން ނަގާ އޭނަ މިތަނުގަ ވީއްލާލި، ވީއްލާލި، އާދަމް ސައީދު ދިޔައީ ހަމަ ދެލޮލުން ކަރުނަ ދިޔައީ ފުންމައިގެން ދިޔަ މާ ކާރީގަ އެކަން ހިނގި. މިހާރު އާދަމް ސައީދު ހެރީ. މިހާރު އަޅުގަނޑުމެން ކަހަލަ ވަރަށް މަދު މީހަކު މިހާރު މި ތިބީ ދުނިޔޭގަ. މުސްކުޅިންގެ އެންމެން ދިޔައީ. ގާތްގަނޑަކަށް ދެން ކިހާ ދުވަހެއް ވަންދެން އެތާނގަ އޮތީ؟ އަޅުގަނޑު އޮތީ 9 މަސް ދުވަސް. ކީކޭ ކިޔާފަ ދޫކޮށްލީ؟ ދޫކޮށްލީ ދެވަނަ ބުރު މި ރަށް ފަތަހަކޮށްގެން، މިރަށު މީހުން ބާލާފަ މީހުން ގެންގޮސް އަޅަން ވެގެން ޖާގަ ނެތިގެން އެތަން ހުސްކުރަން ވެގެން ބޭރުކޮށްލީ. އޭރު އެތަނުން ލައްކަ މީހުން ނިޔާވެސް ވެއްޖެ ދޯ؟ ވަރަށް ގިނަ މީހުން ނިޔާވެއްޖެ. ހިރި ހަމަދު ކަލޭފާނު ވެސް ނިޔާވެއްޖެ. އެ 24 މަހު 14 ވިލޭރޭ، އަބްދުﷲ ކަތީބު 21 ވިލޭރޭ. އޮޅަ ދީދީ ވެސް އެތަނަށް. ވަރަށް ރީއްޗަށް އެމީހުން ނިޔާވީ ވެސް، ވަރަށް ރީތިކޮށް. އަޅުގަނޑުމެން ދުވަހަކުވެސް މި ނިޔާވި މީހަކު ކާރީގަސް ނުތިބެން. އޭރު އެ ޒަމާނުގަ ދެން ކުޑަކުދިންނަށް ވީމާ ބިރުންނާ އެއްކޮށް ނުވެސް ތިބެން. އެކަމަކު މި މީސްމީހުން ނިޔާވިއިރު ވަރަށް ކާރީގަ ތިބި. ހަމަ ވަރަށް ރީތިކޮށް، ވަރަށް ރީތިކޮށް ނިޔާވެގެން ދިޔަ. ހީ ހީ އޮވެގެން ނިޔާވި މި މީސްމީހުން. ދެން ފެނުން އަމަލު ކުރަން އެއްވެސް ކަހަލަ އަމަލެއް ނުކުރެވޭނެ ފެނުން. ދެން ފެނުން އަމަލު ކުރަން އޮތްވަރަކީ މިއްޖެ ކިޔާ ކަންނެލި އަބްދުﷲ އިރުކޮޅަކާ އިރުކޮޅަކާ މިއްޖެ އޭނަ ކިޔާނީ ވެސް. ކަންނެލި އަބްދުﷲ އިރުކޮޅަކާ އިރުކޮޅަކާ އެންމެން ކާރި ބުނާނެ. ފެނުން އަމަލު ކުރަން އޮތްވަރަކީ މިއްޖެ. ޗަލުގެ ސަރުދާރު، އޭނަ ކިޔާނެ ޗަލޭ. ޗަލުގެ ސަރުދާރު ނާންގާހޭ. ކުޑަކަމު ގޮއްސަ ތާހިރު، ބޮޑުކަމު ގޮއްސަ ތާހިރު. އެ ނިމުނީ. މީ ފެނުގެ ވާހަކަ އޮތްވަރަކީ. މިހެން އެއްވެސް ބޭނުމެއް ނުކުރާނެ. ދެން މިހެން ހުއްޓާ ވީގޮތަކީ ފިޔަވަރި ޝޭޚް ޢަލީ ލުތުފީ އެއްރެއަކު ޖަލަށް ލައިފި. އިރުއޮއްސުނުއިރު އޭނަ މިލީ. ލައިގެން އަލިބެ ވީގޮތަކީ އޭނަ ނަމާދު ކުރަން ވެގެން އުޅުނީމަ އަބްދުﷲ ކަތީބުމެން އެތާ ތިބި އިސްމީހުން މީނަ ކާރީގަ ބުނަން ނުކެރިގެން މައި ކާރީގަ ބުނި އަލިބެ ކާރީ ބުނާށޭ. އަލިބެއަކީ ޝޭޚް ދަންނަ ބޭކަލެއް މި އަތޮޅުގެ. ނަމާދު ކުރުން އޮންނަނީ މަނާކޮށްފައޭ. މަ ގޮސް އަލިބެ ކާރީ ބުނެފި އަލިބޭ މަނާކޮށްފައޭ އޮތީ މިކަން. ބުނީމަ އަލިބޭ މަށާ ދިމާލަށް ބުނީ ނަމާދު ކުރުން ކާކަށްހޭ މަނާ ކުރެވޭނީ؟ މަ ބުނީ ރަނގަޅޭ މަނާ ކުރުން އޮންނަނީ މަނާ ތިކަން އެންމެނަށް ވެސް އެނގޭ އަލިބޭ. އެހެންނަމަވެސް މަނާ ކޮށްފަ އޮތީމަ އަޅުގަނޑުމެން ނަމާދު ކުރަނީ މިއޮތް ފެން ތިޔާގި ރާއްޖޭގަ ތަޔައްމަމް ކޮށްގެން އިޝާރާތުންނޭ އަޅުގަނޑުމެން ނަމާދު ކުރަނީ. އެހެންނޭ އޮތީ. ބުނެ އަލިބެ އަހަންނާ ދިމާލަށް ބުނީ ތި ކުއްޖާއަކަށް ނޭނގޭނެ ތިމަންނަ ވާހަކަ ދައްކާކަށް. އަހަންނާ ދިމާލަށް އަލިބެ ބާވާލައިފި. ދެން އިރުކޮޅަކުން މީނަ ގިފިއްޔަށް ގޮއްސަ ކޮންމެސް ވަރަކަށް ވުޟޫ ކޮށްލައިގެން މީނަ އަތުވެއްޖެ. ދެން އޭރު މިއްކަލަ ސިފައިންގެ ދެމީހުން ހީނުކުރާނެތާ މީނަ ވުޟޫ ކުރާނެ ކަމަކަށް ވެސް. މީނަ އައީ ވުޟޫކޮށް އައިސް އޭނަ މި ހުންނަނީ. އޭނަ އެންމެ ފަހުން ލީ މީހެއް ވީމަ އޭނަ ހުންނަނީ ޓީނުގަނޑު ކާރީގަ އިންތާ، އެ މީހުން މިއްކަލަ ފޯރިއަށް ތިބޭ މީހުން ކާރީގަ މީނަ ހުންނަނީ. އޭނަ މަޣްރިބް ނަމާދަށް ތެދުވެ ހަރަމް ބަނދެފި. ހަރަމް ބަނީމަ ދޮންކައްދަ ލަތީފް މާލޭގެ ފޮޓޯ ލަތީފް. ފޮޓޯ ލަތީފާ ކަންނެލި އަބްދުﷲ މި ދެމީހުން ފޯރީގަ ތިބި. އަތުވެއްޖެ ފޮޓޯ ލަތީފް. އައިސް މި ކާރިއަށް އައިސް ރީއްޗަށް މި ބަލާލާފަ. އޭރު މިހިރީ އަރި ޓީނުގަނޑު މިހިރީ މި އަލިބެ. މިހިރީ ސިފައިންގެ މީހާ ލަތީފް. މީނަ ހަމަ ހަރަމް ބަންތަނު ބުނެފި ހަދާލާފަ. ގައްދާ ކީއްހޭ ތި ކުރަނީ؟ އާ، ލަތީފް. ގައްދާ ކީއްހޭ ތި ކުރަނީ ކިޔާފަ މިތާ އަތުގަ މުގުރު އަޅާފަ ވައްޓާލައިފި. ވައްޓާލާ ބުނި ގައްދާ ކީއްހޭ ތި ކުރީ؟ ބުނެ އަލިބެ ބުނެފި ތިމަންނަ ނަމާދު ކުރީ. ބުނީމަ ބުނީ މި ލަތީފް ބުނަނީ ކާކުހޭ ކަލެއަށް ނަމާދު ކުރަން އެންގީ؟ ފިސާރި ބާރަށް ބަވާލާފަ. ބުނީމަ އަލިބެ ބުނެފި ތިމަންނަ ނަމާދު ކުރަން އެންގީ މާތް ﷲ. ބުނީމަ މި ލަތީފް ބުނަނީ މާތް ﷲ ނާންގަވާނެ ކަލެއަށް ނަމާދު ކުރާކަށް. ކަލެއަށް ނަމާދު ކުރަން މާތް ﷲ އަންގަވާ ނަމަކަ މިހެން ބުނަނީ ވެސް. ކަލޭ ހުންނާނީ ކަލޭގެ ރަށުގަ، ކަލޭގެ ގޭގަ، ކަލޭގެ އަނބިދަރިން ކާރީގަ. މިތާ ހުރެގެން ފާޑު ފާޑަށް ނަމާދެއް ނުކުރެވޭނެ. ބުނީމަ އިށީންނާށޭ. ބުނެ އަލިބެ އިށީނީ. ސީދާ އަލިބެ ކިޔަވަނީ. އަނެއްކާ ދުރުގަ ހުރެފަ އައިސް ބުނެ. މިހާރު ކޯއްޗެއް ތި ކިޔަނީ ގައްދާ؟ ބުނެ އަލިބެ ބުނީ ތިމަންނަ ޝަހާދަތް ކިޔަނީ. ޝަހާދަތެއް ނުކިޔޭނެ މިތާ އިނދެގެން. މީގެ ފަހުގަ ޝަހާދަތް ކިޔައިފިޔަސް މީގަ ހުރި ވަރު ދައްކާނަމޭ. މުގުރު މޮޅާލާފަ. މިކަން ދަންނާނެ މިރަށުގަ ވަރަށް ގިނަ މީހުން. އަބްދުއްޞަމަދުމެންނަށް އެނގޭނެ. އާދަމް ސައީދުމެންނަށް އެނގޭނެ. ދަންދޫ ގާޒީ ދޮހޮއްތީދިޔަން އެނގޭނެ. ހަބީބުމެންނަށް އެނގޭނެ. މި ދަންނަ މީހުން މި ތިބީ. މަ މި އެންމެ ކާރީގަ ހުރި މީހުން. އެތާ ތިބި އެންމެން އަޅުގަނޑު އެންމެން ވެސް ނަމާދު ކުރި. މި ދުނިޔޭގަ އެންމެ ފެން ތިޔާގި ގައުމަކީ ދިވެހިރާއްޖެ. ތިހިރީ ވެސް މިހިރީ ވެސް މިހިރީ ވެސް މުޅި މޫދު ވެސް އޮތީ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ ފެނުން މަހުރޫމު ކޮށްފަ ތިބީމާ އަޅުގަނޑުމެން ހަމަ މި ތަޔައްމަމް ކޮށްގެން، ވެލިން ތަޔައްމަމް ކޮށްގެން ފާޑަކަށް ތަޔައްމަމް ވަނީ. ފަންގަނޑު އެއްކަލަ ފަންގަނޑު ދަށަށް އަތް ކޮށްޕާލާފަ ނަގާ ތަޔައްމަމް ވެސް ކޮށްލަނީ. ތާ ތިބި އެންމެންނަކީ ހަމަ ދަންނަ މީހުން ވިއްޔާ، ގިނަ މީހުންނަކީ. ހަމަ އިޝާރާތުން ނަމާދު ކުރަނީ ކުރިން އަޅުގަނޑުމެން. ރަނގަޅަށްނު؟ އެހެންވީމަ ދުނިޔޭގަ ކަމެއް ކުރެވިއްޖެ ދިވެހި ސަރުކާރުން އަޅުގަނޑުމެން ދޭތެރޭ. އެހެންވީމަ މަގޭ ވާހަކައަކީ އިޒްރޭލު ސަރުކާރެއް ނޫން އަނިޔާވެރި. ދިވެހި ސަރުކާރު އަނިޔާވެރި. މިއަދު ސަރުކާރެއް ނޫން. މިއަދު ސަރުކާރު އަދި ނޭނގެ ވާގޮތެއް. އަދި ރަނގަޅު. އެހެންވީމަ މި މަށެއް ނުކިޔާނެ މި ސަރުކާރެއް. މި ގުއަންޓަނާމޯ ޖަލުގަ އިނދެފައި މީހަކު ކުރާ މާ ބާތުޅަ މީހަކާ ވެސް މަ ވާހަކަ ދެއްކި. އޭނަ މީހާ ބުނި ޚަތިމު ވެސް ތިމަންނަ ދިނޭ. ފެން ވެސް ވެރޭ، ކާން ވެސް ދޭ. މި އަޅުގަނޑުމެންގެ ހާލު، މި އަޅުގަނޑުމެން ދައްކާ މާ ރީތި ވާހަކަ ވެސް މި ދެއްކެނީކީ. މި ހަޑީކަސް ދައްކަން ޖެހޭ ވާހަކަ ދެއްކެނީ. މަ މި ކިޔަވަން ގޮސް މާލޭ ހުރި ކުއްޖާ ވީވަރު. މަގޭ ކުރަކީ ނާބިސްމެދީ ތިމާގެ މީހަކަށް. ﷲ ނަސްލު އުފެއްދެވީ އެއީ މަގޭ ކަމެއް ނޫންތާ، މާ މަތީ ފަރާތަކުންތާ އެކަން އަންނަނީ. އެކަން މަގޭ ހާލަކީ މީ. މަ މިހިރީ މިއަދު އެއްކަލަ ބުނާހެން މުސްކުޅި ވާންވީ ވަރަކަށް ނޫން މުސްކުޅި ވެފަ މިހިރީ ވެސް. ދެން އެތަނުން އަރުވާލި. އަރުވާލި. ހާލި ވަށަވަރަށް ފޮނުވާލި. ފޮނުވާލި ބައްތެލިމަތީގަ. ނާލު ބައްތިއަކުން އެތަނަށް ފޮނުވި. ފޮނުވި ބައްތެލިމަތީގަ ވާހަކަ ދެން ނުދެއްކި ރަނގަޅީ. އެމީހުން ކާކަށް ނުދޭ، ބޯކަށް ނުދޭ، އިންނެ ޖަހާ ރާޅު ތެރޭގަ ބޭރު ވާރޭގަ ބާތިއްބާފަ ތިބި. ހަތް ދުވަސް ވަންދެން ތިބި. ކޯޗެއް ކާންދެނީ ބައްތެލި؟ އެމީހުން ދެން ކޮންމެސް އެއްޗެއް ކާންދޭ. ވަރަށް ނުލަފާ ބައެއް. މުޅި ރާއްޖެ ތެރެއަށް ނޫންތަ ހަސަން ދީދީމެން މި ދާޚިލިއްޔާގަ ހުރި މި އިބްރާހިމް ރަޝީދުމެން އަންގާފަ އޮތީ ވެރިންގެ ގޭގަ މީހުން ނުބައިތިއްބަ. މަހަށް ދަރަށް ފަރަށް އެމީހުން ނުގެންދާ. އެގޮތަށް ރާއްޖެ ތެރެއަށް އަންގާފަ، ވެރިންނަށް އަންގާފަ އޮތީ ވެސް. އެއްވެސް ކަހަލަ. ކިހިނެއް ދެން ކައިބޮއެ؟ ދެން ކައިބޮއެ އުޅެނީ އެއްކަލަ ބުނާ ކޮންމެސް މީހުން ތިބޭ ރަށަކަށް ދިޔަމަ އެތަނު މި ރުއްދަރަށް ވެއްޓިފަ ކާއްޓެއް ވެސް ތަޅައިގެން އެހިގެން ކާނެތާ. މި ގޮސް މި މިދިލި ގޮބެއް ވެސް ކާނެތާ. ދެން ކޮންމެސް ދޮރެއްގެ މި ގޭގެ ދޮރު ކާރިއަށް ގޮސް ހުއްޓުނީމަ އެމީހުން ކާއެތިކޮޅު ވެސް ދީފާނެތާ. އެކަހަލަ ގޮތަކަށް ކައިބޮއެ އުޅެނީ. މަހަށް ދަރަށް ފަރަށް ނުގެންދާނެ މުޅިން މަނާ ކަމެއް. އަޅުގަނޑުގެ ސިޓީ ވެސް އަޅުގަނޑަށް ކިޔާދިން. އަޅުގަނޑު ހުރި ވަށަވަރުގަ. އެކަން އެރަށު މުދިން މީހާއަކީ ވަރަށް މީހުންނަށް ހެޔޮ މީހެއް. އޭނަ ބުނި ސަރުކާރަކަށް ނޭނގޭނެ ތިމަންނަ އަމުރު ކުރާކަށް. ކީކޭ ސިޓީގަ އޮތީ؟ ސިޓީގަ އޮތީ އަރުވާލާ ފޮނުވާލާ މީހުން ވެރިންގެ ގޭގަ ބޭތިއްބުމަކީ މުޅިން މަނާ ކަމެކޭ. އެހެން އޮންނަނީ ސިޓީގަ. ކޮންތާކު ސިޓީ އައިސް އޮތީ؟ ދާޚިލިއްޔާ. އޭރުގެ ދާޚިލިއްޔާ. މި ވަރަށް ރަނގަޅަށް އެނގޭ ކަންތައްތައް މި. ސިޓީ އަޑުއެހިން. ސިޓީ ދުށިން. އޮފީހަށްވާ ސިޓީ ބެލިން. ދެން އަޅުގަނޑު އޭރު ގޮސް އޭރު ކަތީބުންނާ އަޅުގަނޑާ ވަރަށް ގުޅޭ. ދެން އަޅުގަނޑަކީ ވެސް ކޮންމެސް ވަރަކަށް އޭރު ވެސް ލިޔެކިޔުމާ އެއްޗެހި ދަންނަ މީހަކަށް ވީމަ އޮފީހުގަ މަ އުޅުނީ. ކާޑުގޭގަ އުޅުނީ. އެމީހުން މަށާ ދޭތެރޭ ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކުރި. މި މާލެ ޖަލުގަ އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ ފަރާތުން އެކުރި އަނިޔާއަކީ، އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތްގޮތުން ވެސް އަދި ދުވަހަކުވެސް ބަޔަކު އަޑުވެސް ނާހާނެ އެވަރުގެ އަނިޔާއެއް ދުނިޔޭގެ އެއްވެސް ގައުމަކުން އެއްވެސް ބަޔަކު، ޖަޕާނުން ވެސް، ޖަޕާނު މި ބޮޑު ހަނގުރާމަ ދުވަސްވަރު ވެސް އަދި އިޒްރޭލުން ވެސް އެވައްތަރުގެ އެބާވަތުގެ އަނިޔާ ދިންކަމަށް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ގޮތަކުން އެނގިފަކާ ނެތް. އެއީ އެންމެ ކުޑަމިނުން ގޮސް އެމީހުން ފެން މަނާކޮށްފަ އޮންނަ ވަރަކީ، ފެން ބޭނުން ވެއްޖިއްޔާ ވެސް އަނގައިން ބުނުމެއް ނޯންނާނެ. އަދި އެހެން ކަމެއްގަ ވެސް އަނގައިން ބުނުމެއް ނޯންނާނެ. އެއްވެސް ކަމެއްގަ އަނގައިން ބުނުމެއް ނޯންނާނެ. ކުޑަކަމު ދާން ވެއްޖިއްޔާ އެއް އިނގިލި. ދެން އެތާ ތިބޭ ސިފައިންގެ މީހުންނަށް އެނގުނީ އެއީ ކުޑަކަމު ދާން ވީކަން. ބޮޑުކަމު ދާން ވެއްޖިއްޔާ ދެ އިނގިލި. ބަލި މީހަކު ގެންދަން ވެއްޖިއްޔާ ތިން އިނގިލި. ފެން އެތިގަނޑުން މުޅިން ފެން ހުސްވެއްޖިއްޔާ ހަތަރު އިނގިލި. މިގޮތަށް އަންގާފަ އޮންނާނެ. އެއްވެސް ކަހަލަ އަނގައިން ބުނުމެއް ނޯންނާނެ. ދެން މިގޮތަށް މި އެހެން އޮތުމާ ގުޅިގެން، ފެން އެވަރަށް މަނާ ކުރުމާ ގުޅިގެން އެތާ ތިބި ބައެއް މީސްމީހުންނަކީ އެއްކަލަ ފައިވަޅު ތަންތަން ގިނަ ދުވަސްވީމަ ފާރުވެސް ވާނެތާ އެ މީސްމީހުން. އެއްގޮތަކަށް ފެން ނުވަރާ އެތައް ޒަމާން ވަންދެން ފެން ބޭނުން ކުރިޔަކަށް ނުދީ ގެންގުޅެނީ. އެހެން އުޅެނިކޮށް މިވީ ގޮތަކީ ހަސަން ހަބީބު، އެ އަޅުގަނޑު ބޮޑު ބޭބެ. މީނަ މިގޮތަކީ ދާހިއްލައިން ގޮސް މިތަން ކުރިމަތި ފަރާތް ފާރުވެއްޖެ. ފާރުވެގެން ވެސް އޭނަ ތަކުރާރުކޮށް އެދެނީ ބޭސް އަޅަން. ބޭހެއް ނުދީ. ދެން އަނެއްކޮޅުން އޭނަ ހަމަ ލީ ރޭން ފަށައިގެން ވެސް އޭނަ އާދޭސް ކުރަމުން ދަނީ އޭނަގެ އައިނު ހޯދަން ވެގެން. އޭނަގެ އައިނަކީ އޭނަ ލަންކާއިން ހަދާފަ އޮންނަ ހަމަ ލޮލާ ގުޅޭ ކަހަލަ އައިނެއް އެއީ. އައިނު ވެސް އޭނައަށް ނުދީ. ދެން މިހެން ދަމުން ދަމުން ގޮސް ވީގޮތަކީ ދުވަސްގަނޑެއް ވީމަ މީނަގެ އެއްލޯ ވެއްޓިއްޖެ. ހަބީބުގެ އެއްލޯ ވެއްޓިއްޖެ. އަނެއްކާ ދުވަސްކޮޅަކުން އަނެއްލޯ ވެސް ވެއްޓިއްޖެ. އޭނަ އޮންނަނީ ކިހިނެއް ބާއްވާފަ؟ ބާއްވާފަ އޮންނަނީ ހަމަ ފަންގަޅުމަތީގަ ހަމަ. އޭނަގެ ލޮލަށް އަލިކަމެއް؟ ލޮލާ ދިމާލަށް އިންނަނީ 500 ނޫން، 1000 ކަންނޭނގެ ވޯޓު ބޮތްކެއް އިންނަނީ އެ ދިމާލަށް. އެއީ ގާތްގަނޑަކަށް އޭތި އިންނަނީ 8 ފޫޓު ހިސާބު މަތީގަ އިންނަނީ. 24 ގަޑިއިރު އެ ބޮކި އިންނަނީ؟ ބޮކި އިންނަނީ ދިއްލާފަ އިންނަނީ. އަބަދުވެސް ބޮކި އިންނަނީ ދިއްލާފަ. ދެން އޭނަ އޮންނަ ހަމަ ސީދާ ބޮއްކާ ދިމާލަށް އޭނަ. އެ ދިމާލަށް އެއީ އިއްތިފާގުން ދިމާވި ގޮތުން އޭނަ ޖަލަށް ލީ ރޭ އޭނަޔަށް ދިމާވި އެތަންކޮޅު. ތަންކޮޅުގަ އޭނަ އޮންނަނީ. ދެން ދެލޯ ވެއްޓި ބިޑި އަޅާފަ އޮންނަނީ. ދެން މީނަ ބިޑި ނައްޓައިދޭތޯ ވެސް އާދޭސް ކުރޭ. ބިޑިވެސް ނުނެއްޓި. ދެން އަނެއްކާ އެއްކަލަ މި ފާވަޅު ފާރުވެއްޖެ. ފާރުވެގެން، ފާރުވެގެން ގޮސް އެ ފާރު އޭނަގެ ހުރަވަޅިޔަށާ އެ ތަންތަނަށް އަރައިފި ފާރު. އަރަން ގޮސް އޭގެ އެ ފާރު ވަނީ. ދެން އޭނަ މި ހަދާ ގޮތަކީ ކޮންމެ ދުވަހަކަސް ކާން ދޭ ރޮށި އޭގެ އެއްފަޅި ފެނަށް އަޅާ ފޯކޮށްގެން އެއްކަލަ ބިޑި އަޅާފަ އިންނަ އިރު އޭތި މި އަޅަނީ އެއްކަލަ ފާރު ގަނޑު މަތީގަ. ދެން ގާތްގަނޑަކަށް އޮރިޔާން ހާލުގަ އެންމެން ވެސް ތިބެނީ. މިހާރު 8 މަސް ދުވަސް، 6 މަސް ދުވަސް، 18 މަސް ދުވަސް ވެފަ ތިބި މީސްމީހުން ތިބި ކަމަށް ވޭ. އެހެން އެ މީސްމީހުން އެހެން ތިބެ ތިބެ އެކަތިގަނޑަކާ ތިބެ ތިބެ އެންމެން ހަމަ މުންޑުގަނޑު ހަމަ ހަލާކުވެ ގޮސް ނިމުނީ. ގިނަ މީސްމީހުން ހަދަފާ ތިބި ސަތޭކަ ސަތޭކައިގެ މުންޑު. ދެން ކިހާ ވަރަކަށް ހަލާކުވާނެ. އެ މީނަވެސް ހަމަ އެގޮތުން ހަމަ އެންމެން މުންޑު ހަލާކު. ދެން އަނެއްކާ ބިޑި އަޅާފަ ތިބީމަ ދެން ކިހާ ސަކަރާތް ވާނެ. ދެން އެހެން ގޮސް ފާރުވަމުން ފާރުވަމުން ގޮސް ހަމަ ކުރިމަތި ފަރާތް އެއްކޮށް ހަމަ ދިޔައީ. އެއްކޮށް ދިޔައީ. ދެން އަޅުގަނޑުމެންނަށް އެހާ ރަނގަޅަށް އެނގޭ ގޮތަކީ އޭނަ ގިފިއްޔަށް ހަޑަސްބުރިއަށް ގެންދަން ވެގެން މި އުފުލަނީ އަޅުގަނޑުމެން ހަތަރު މީހުން. އެއީ ދާންދޫ ގާޒީ، މިހާރު ގާޒީ ދޮހޮއްތީދިޔާ މަށާ އާދަމް ސައީދުއާ ހިރޭމާތު މޮހޮދެޔާ އަޅުގަނޑު ހަތަރު މީހުން އޭނަ އުފުލަނީ. އަޅުގަނޑު ހަތަރު މީހުންނަކީ ބިޑި ނާޅާ ތިބޭ ކުޑަކުދިން. އަޅުގަނޑުމެން އޭނަ ގޯންޏަކަށް ލައިގެން މި އުފުލަނީ. އުފުލާއިރު އަޅުގަނޑުމެން އެހާ ރީއްޗަށް ފެންނާނެ ނޫންތޯ؟ އޭނަ ހުރިހާ އައިބު ތަންތަނަށް ވެސް ފެންނާނެ. ދެން އޭނަ ތާހިރު ކުރަނީ އޭނަގެ މި ދަބި ދަރިފުޅު ދޯ؟ މުހައްމަދު އަނިކު، މުހައްމަދު އަނިކު އޭނަ ތާހިރު ކުރަނީ ވެސް. ދެން އަޅުގަނޑުމެން ތިބެނީ. ތާހިރު ވެސް ދެން ކުރަނީކީ ނޫން، ފާޑަކަށް ތާހިރު ވަނީ. ދެން ބޮޑުކަމުދާ އެއްޗެއް ކުޑަކަމުދާ އެއްޗެއް ވެސް ނުހުރޭ. ކާއެތިކޮޅެއް ނުލިބުނީމަ އެހެން ނުވާނެ. ދެން އެހެން ހުއްޓާ އެއްކަލަ ދެލޯ ވެއްޓުނީމަ ލޮލަށް ވެސް އެއްވެސް ކަހަލަ ފަރުވާއެއް ނުލިބޭ. ލޯ ވެއްޓުނީއޭ ތި ވިދާޅުވަނީ ކިހިނެއްތޯ؟ ލޯ އެންމެ ފުރަތަމަ ފަޅައިގެން ދިޔައީ. އެއްކަލަ ބޮކި އަލީގަ އޮތުމާ އެއްކޮށްނާ އަނެއްކާ އޭނަ އައިނު އޭނަޔަށް ނުދިނުމުގެ ސަބަބުން އޭނަ ލޯ ފަޅައިގެން ދިޔައީ. ދެލޯ މި ދެފަހަރު މަތިން ފަޅައިގެން ދިޔައީ. ދެން އެއިން ފާބަނީ އެއްކަލަ އަނެއްކަހަލަ މި ދަވަތަކެއް. ފާބަމުން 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 ގޮސް އެއްކޮށް ދެލޯ ދިޔައީ. ދެން ހުރީ ދެލޯ އެޅި ވަޅު ހުރި. ހުންނަނީ ފާޑެއްގެ ރަތްކޮށް ހުންނަނީ. އެތަން ބަލަން ވެސް ނުކެރޭ ބަޔަކަށް. އެގޮތަށް ހުންނަ ތަނެއް ހުންނަނީ. ދެން ހުރިހާ ތަނެއް ވެސް ހުންނަ ހަމަ ފާރުވެފަ. ދެން އޭނަ ގަޔަށް އަރާ ކުނި ވަހާ ނުބައި ވަހުގެ ސަބަބުން އެ ތަނުގަ އުޅެވެން. އަޅުގަނޑުމެން އެންމެންނަށް ވާގޮތަކީ އެ ވަސް އެއްގޮތަކަށް އިހުސާސް ވެސް ނުކުރެވޭ. އެންމެންގެ ހާލަކީ ވެސް އެއީ. ދެން ގިނަ މީސްމީހުން ފުރަގަސް ފަރާތު މި ބޭރުވެގެން ފުރަގަސް ފަރާތުން މި ލެޔާ ދޮހާ ދެން އެ ފާބަމުން ފާބަމުން ގޮސް އެބަސް ހަމަ ފަންގަޅު މައްޗަށް ފައިބަނީ. ދެން އެހެން ގޮސް ގިނަ މީހުން ނިޔާވެ ދިޔައީ. ހަމަ ގިނަ މީހުންގެ ފުރަގަސް ފަރާތުން ހަމަ މި އެއްޗިހިތައް ބޭރުވަނީ. ދެން ހަބީބު ގާގަ މި ބުނާހެން ދުވާ ވަހުން އޭނަޔަށް މި ކުޑަތަން ވާވަރަށް އޭނަޔަށް ޖެހިގެން ހަމަ ޖެހި ބާރުވެގެން މީހުން ތިބި. ގާތްގަނޑަކަށް ލަފާކުރެވޭ ގޮތުން އަޅުގަނޑުމެން ތިބި ބުރީގަ ތިބި. ދެން ހަބީބު ދެން އެގޮތުން ނިޔާވެ ދިޔައީ. ދެން އެހެން ތަނުގެ ބޮޑުމިން ވާނީ އަދި ހަބީބު މާބޮޑަށް ބަލިވެގެން އޭނަ ކަންތައްތައް މާ ބޮޑުވެގެން އުޅުނު ދުވަސްވަރު އަޅުގަނޑަށް އެނގި ހާދީ ޖަލެއް ނޫން އަނެއް އޭނަގެ ވާރުތަވެރިޔަކީ. ހާދީ އޭނަ ހަވާލުވާނީ. އަޅުގަނޑު ސަރުދާރު ކާރީގަ ބުނި ދެން އަޅުގަނޑާ ހަވާލުވާނީ ކާކު؟ އަޅުގަނޑު މިހާރުވެސް ކޮންމެ ދުވަހަކު ކަލޭމެން ކާރީގަ އެދެމުންނޭ މިދަނީ މަ މަރައިދޭށޭ. ދެން އެހެންނޫނީ އެވަރުން އެވަރުން އޮއްވާ އޭނަ އެއްވެސް ކަމެއް މަރަކަށް ވެސް ނުކުރި. އަނެއްކާ މަރާ މީހެއްގެ ވާރުތޭ ތި ހަވާލު ކުރަނީ ހާލުގަ. މަރަކީ ނޫން އޭނަ ބެލެނީ. މަގޭ ހާލަކީ ނިޔާވިއިރު ކާންދެނީ ކިހިނެއް، އޭނަ ކާންދެނީ ކިހިނެއް. ރަމްޟާން މަހު ދެވަނަ ދުވަހު މަ ބޭރު. އެހެންވީމަ ތިކަމެއް އަހަންނަކަށް ނުކުރެވޭނެ. ކަލޭމެން ކޮންމެ ކަމެއް މީހުން ގެންދަން ވެގެން ވަންޏާ މިހާރު އެތަން ހުސްކުރަން ވެގެން އުފުލަނީ ވިއްޔާ. އޭނަގެ ގޮތަށް ދައުލަތު ބޭރަށް ނަގާ އެއްލާލީމަ ނިމުނީ ނޫންހޭ. އޭރުން އެންމެންނަށް ހުރިހާ ބަލާއެއް ޖެހުނީ، ބަލާއެއް ސަލާމަތްވީ ނޫންހޭ. މީހުން ވެސް މަ ބުނި އެ ދުވަހު ހަމަ ޖަލުގަ. ރޮއި ރޮއިފަ އެ ދުވަހު ހަބީބު ވެސް ހަމަ ހީގަތީ. އެތާ ތިބި އެންމެން ވެސް ހީގަތީ. ބުނީމަ ސަރުދާރު ބުނަނީ މީ މޮޔަ ކުއްޖެއްހޭ އަބްދުﷲ ކަތީބު ކުރެން އަހާލި. ބުނީމަ އަބްދުﷲ ކަތީބު ބުނަނީ ނޫނޭ ތީ މޮޔަ ކުއްޖެއް ނޫނޭ، މިތާ ހުރި އެންމެ ފެންވަރު ރަނގަޅު ކުއްޖާ ތީ. އެ ވަކި ވަރަކަށް އަސަރު ކުރީމާ އިސްރަށް ވެސް ވާނީ އެހެން ނޫންހޭ. ސަރުދާރު ބުނީ އާ ރަނގަޅު ވާހަކައެކޭ ތީ. އެއީ ހެންވޭރު ދުނބުރު ދޮން އާދަމްފުޅު ކިޔާ މީހެއް އެ މީހަކީ. އެއީ ވަރަށް އަޚްލާގު ރަނގަޅު މީހެއް. އަފްޒާލު ކަހަލަ އަނިޔާވެރި މީހެއް ނޫން އެއީ. ވަރަށް ވަރަށް ހެޔޮ މީހެއް އެއީ. އަނެއްހެން އެ މީހާ ހެޔޮ ކިތަންމެ ހެޔޮކަސް އެ މީހަކު ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނު. ދެން މި ހިރިމަތު ކަލޭފާނު އަނެއްހެން ސިއްރު ސިއްރުން ކަހަލަ ގޮތަކަށް އޭނަ އެ ލިބޭ ކުޑަކުޑަ ވަގުތުތަކުގަ މީސްމީހުން ކާރީގަ ހަމަ ވިދާޅުވި ތިމަންނަޔާ ކުރާ ސުވާލުތަކަކީ ތާކުންތާކު ނުޖެހޭ ސުވާލުތަކެކޭ، އެއްގޮތަކަށް ތިމަންނަޔާ ބެހޭ ކަހަލަ ސުވާލުތަކެއް ވެސް ނޫނޭ. އެމީހުން އެ ސުވާލު ކުރާއިރު އެބުނާ މުހައްމަދު ހަމީދެއް ވެސް ހަސަން ދީދީއެއް ވެސް ތިމަންނަ ނުދެކެމޭ. އޭރު ތިމަންމެންގެ ވާނީ ހައްޖު ދަތުރު ގޮއްސަ. އެހެންވީމަ އެވެސް ކަނޑައެޅިގެން ރާވައިގެން ކުރާ ކަމެކޭ. ދެން ތިމަންނަޔާ ކުރާ ސުވާލަކީ ކަލޭމެން ފާޑުފާޑަށް މި ސައްކެގަތުރުގަ މަޝްވަރާކޮށް ސައްލާ ކުރަމުން ދިޔަ ދުވަސްވަރު ނަސީމު އެތާ އިނެއްނުންހޭ؟ ނަސީމު އެތަނަށް ދޭނުންހޭ؟ ދެން އެކަމާ ސުވާލު ކުރަމުން އޭނަ އެއްބަސް ނުވީމަ މި ތަޅަނީ ރޭގަނޑު. ގެންގޮސް ގަމަށް އަންނަމުން ތަޅަނީ، ދުއްރައިން ތަޅަނީ، ބިޑި އަޅާފަ ބަހައްޓާފަ ތަޅަނީ. ހަމަ މާލޭގަ ތިބި އެންމެ ބާރުގަދަ، އަތުކުރީގަ ބާރުގަދަ މީހުން ތަޅަނީ ވެސް. ދެން މިހެން ތަޅަނީ ހަމަ ގިނަ ރޭރޭ ތަޅަނީ. ހަމަ ހައެއްކަ ރޭ ކޮށްފަ ގެންދާނެ. ދެން އެންމެ ފަހުން ގޮސް މި ނަސީމެއް އެއްގޮތަކަށް ވެސް ރަޙްމަތް ކަލޭފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ މި ކާކު ކަމެއް. ދެން އެންމެ ފަހުން އޭރު އެ ވާހަކަ ދައްކަމުން ދިޔައިރު އެ ބުނާ ނަސީމް، އެ ދޮންމަރިޔަންދީ ތައްކަލޯ މިރަށު މީހުން ކިޔާނީ ވެސް. އަޅުގަނޑު ވެސް ދުވަހަކު ނުދަންނަ މީނަޔަށް ނަސީމް ކިޔާ ކަމެއް. އަޅުގަނޑުމެންނަކީ އެ ދުވަސްވަރު އަމީރު އިބްރާހިމްގަ އުޅުނު މީހެއް މީނައަކީ. އަމީރު އިބްރާހިމް ތަނަކަށް ވެސް ގޮސް އުޅުނު މީހެއް އޭނައަކީ. ވަރަށް މިރަށުގަ ފަގީރު ހާލެއްގަ އުޅުނު ކުއްޖެއް އޭނައަކީ. ދެން އެންމެ ފަހުން އޭނަ އެ ދުވަސްވަރު މިރަށުގަ ހުރިކަމަށް އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތީ ވެސް، ލަފާ ކުރެވެނީ ވެސް. ދެން މިރަށުގަ ހުއްޓާ ކޮންމެވެސް އޮޑިއަކުން އޭނަ މާލެ ގެންދިޔައީ. ގެންގޮސްގެން އަމަންނާމަށް ގެންދިޔައީ. ގެންގޮސްގެން ހިރި ރަޙްމަތް ކަލޭފާނު ކާރިއަށް އޭނަ ގެންދިޔައީ. ގެންގޮއްސަ ހިރި ރަޙްމަތް ކަލޭފާނު މި ބުނަނީ މިހިރީ ނަސީމް. މި ނަސީމު މިހެން މި ބުނަނީ. ނަސީމް ލީ ސިޓީއެކޭ. ނަސީމް ބުނެގެންނޭ މި ބުނަނީ. ހިރި ރަޙްމަތް ކަލޭފާނު ބުނަނީ ތީ ނަސީމެއް ނޫނޭ، ތީނަޔަށް ނަސީމެއް ނުކިޔާނެ، ތީ ދޮންމަރިޔަންދީ ތައްކަލޯއޭ. އެހެންވީމަ ދެން ތީ ތާކުން ތާކު ޖެހޭ ވާހަކައެއް ނޫނޭ. ދެން އެހިސާބުން އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން ތެޅުން ހުއްޓުނީހެން އަހަންނަށް ހީވަނީ. މިގޮތަށް ހިރި ރަޙްމަތް ކަލޭފާނު ސީދާ އަޅުގަނޑު ކާރީގަ ބުނީ. ދެން ހިރި ރަޙްމަތް ކަލޭފާނަކީ ބިޑިއަޅާފަ ހުންނަ މީހަކަށް ވީމަ އެއްދުވަހު އަޅުގަނޑު ފެންވަޅު ކާރީގަ ހުއްޓާ އޭނަ އުވަފައްލަވާ ކާރިން ނުކުމެގެން ސިފައިންގެ މީހާ ގެންނަނީ. ގެންނަނީ އެތަން ފެނިފަ މަ ކުރި ކަމަކީ އަވަސްވާން ފެންބާލިދީއެއް ނަގާ ބެހެއްޓި. މި ބެހެއްޓި. ބެހެއްޓިތަން ފެނިގެން ސިފައިންގެ މީހާ މިހާކަށް ވަރު ގާބުރިއެއް ނަގާފަ މަށާ ދިމާލަށް ނަގޫ ބަޅާ ކިޔާ ވީއްލާލި. ދިޔައީ މިތާ ހަމަ ވާތް ކަފައިގެން ދިޔައީ. ދެން އެބޭ ރޯލާފަ މަށާ ދިމާލަށް ބުނި ކޮއްކޮ ކީއްކުރަން ކުރި ކަމެއްހޭ؟ ތިމަންނަގެ ހާލަށް ބަލާނެ ކަމެއް ނެތޭ. ތިކުދިންގެ ހާލަށޭ ތިމަންނަ މިއަދު ބަލަނީ. ތިމަންނަގެ ދެން ދުވަސް ދަނީ. ތިމަންނަ ދެން މިހާރު ދުނިޔެ ހުރުމުގެ ބޭނުން ވެސް ނެތޭ. ތިމަންނަ ދުނިޔެ ހުންނާނެ. އިރާދަކުރިއްޔާ ތިކުދިން ސަލާމަތްވާނެ. ކީއްކުރަން ކުރި ކަމެއް ކޮށްގެން ނުވާނެ. ތިމަންނައަށްޓަކާ އެއްވެސް ކަމެއް ތިކުދިން ކޮށްގެން ނުވާނެ. އެ ދުވަހު ހުސެން ބުނުވި. ދެން ތަނުގަ ތިބި މީހުން ވެސް ހަމަ އަޑުގެ ކޮޅަށް ގޮވައިގަތީ، ހީރުވާލާ ގޮވައިގަތީ. އެ ގާބުރި މަގޭ ގައިގަ ޖެހުނަނަމަ ހަމަ ދުވަސް ދާނެނު. މިވަރު ވާނެ ގާބުރި. އެ ދިޔަ ގޮތަށް ގޮސް މަ ކުޑަކޮށް މިހެން އެދިލީމަ ގާބުރި ގޮސް ޖެހުނީ ފާރުގަ ފުޑުފުޑުވެގެން ދިޔައީ ތަން ވެސް. މިހިރީ ދެން އަނިޔާވެރިކަން ހުރި ގޮތަކީ. ދެން އަބްދުﷲ ކަތީބު، އަބްދުﷲ ކަތީބަކީ އޭރު އެ ޒަމާނުގެ ބުނާ ކަމަށް ވަންޏާ އެ ގާފު އަތޮޅު ވަކީލު އެއީ. ވަކީލު އެއީ. އޭނަގެ ސަރުކާރުގެ މަގާމަކީ. އޭނަ ނިޔާވި ރޭ، ނިޔާވި ދުވަހު އޭނަ ވަސިއްޔަތް ކުރިއިރު އެތާ ތިބީ އާދަމް ސައީދުއާ އަޅުގަނޑާ ދޮހޮއްތީދިޔާ ޝިހާބުއާ ހަސަން ހަލީމާ އެންމެން ކާރީގަ ވިދާޅުވި، ތިމަންނަ ދެން ނިޔާވަނީ، ތިމަންނަ ނޯންނާނެ އެއްވެސް މީހަކަށް ދަރަ. މިތަނުން ސަލާމަތްވީ މީހަކު ކުދިން ކާރީގަސް މި ވާހަކަ ބުނައްޗޭ. އެހެނެއް ނޫނޭ، ތިމަންނަ އޮންނާނެ ކޮލިގޭ ފިހާރައިން ތިމަންނަ ނަމުގަ 4000 ރުފިޔާ ނަގާފަ. އެއީ އެކަމަކު ތިމަންނައާ ބެހޭ ކަމެއް ނޫނޭ. އެ ނޫންތާ ހަސަން ދީދީ ބުނެގެން އަތޮޅު ގެޔަށް، އަތޮޅު ގޭގެ ޚަރަދަށް އެތާ ކާޑު ގަންނަން ވެގެން ނެގި އެއްޗިއްސޭ. އެ ފައިސާ ދައްކާނީ މި ސަރުކާރު ފަރާތުން އަތޮޅު އޮފީހުންނޭ އޭތި ދައްކާނީ. ތިމަންނައަށް ހީވާ ގޮތުން އެވެސް ދައްކައިފިހެންނޭ ހީވަނީ. އެހެން ތިމަންނައަކަށް މާ ރަނގަޅަކަށް ނޭނގެ. އެގޮތަށް ވިދާޅުވި. ދެން އެއްވެސް ތާކަށް އެއްވެސް ކަހަލަ ދަރަންޏެއް ނޯންނާނެ. އެގޮތަށް އަޅުގަނޑު ކާރީގަ. އޭނަ މަރު ހުވަފެން ވެސް އޭނައަށް ފެނުނު. ޙައްޖަށް ގޮއްސަ މަދީނާވެގެން ހުރިހާ ކަމެއް ނިމިގެން އައިސް ބޯޅަ ދަނޑު ފާރު މަތީގަ އިން ކަމަށް ވިދާޅުވި. ދެން ކައްދާމަނިކާ ބައްދަލުވި. ދެން އެ ހުވަފެން އަޅުގަނޑުމެން ކާރީގަ ވިދާޅުވި. ދެން ޝިހާބު ސިއްރު ސިއްރުން ޝިހާބު ވިދާޅުވި ތީ ސަލާމަތްވުމޭ. ދެން ޝިހާބު އަޅުގަނޑު ކާރީގަ ވިދާޅުވި، އަބްދުﷲ ކަތީބު ސަލާމަތެއް ނުވާނެ، އެ ފެނުނީ މަރު ހުވަފެނޭ. ވަރަށް ރަނގަޅު ހުވަފެނެކޭ. އެކަހަލަ ހުވަފެން ފެންނާނެ ކޮންމެ ކޮންމެ މީހަކަށް. އެގޮތުން ޝިހާބު ބުނި. ދެން އޮޅަދީދި ކަތީބު ނިޔާވި ދުވަހުވެސް ހަމަ އެގޮތަށް ވާހަކަ ދައްކަން ފެށީމަ އަބްދުﷲ ކަތީބު ވިދާޅުވި، އޮބިޔާ ކާރީ ބުނާށޭ، ވާހަކަ ނުދައްކާ ޝަހާދަތް ކިޔާށޭ. ދެން އަޅުގަނޑުމެން އޮބިޔާ ކާރީގަ ބުނި. ބުނީމަ އޮބިޔާ ބުނީ، ތިކުދިންނަށް ނޭނގޭ ތިމަންނަ ޝަހާދަތް އެބަ ކިޔަމޭ. މިހާރު މި މިސްކިތުގަ ތިބޭ ހުދު ހެދުން ލައިގެން ތިބި މީހުންގެ ތިން މީހުން އެ ތިބީ ތިމަންނަ ބަލައި އައިސް މިތާ. އެމީހުން އެ ކިޔަނީ އަވަހަށް އަންނާށޭ މިސްކިތަށް ދާން. ކަލޭމެންނަށް ނުފެނޭހޭ؟ ބުނެ އަޅުގަނޑު ބުނެ އަޅުގަނޑަކަށް ނުފެނޭ. މީހުން ބުނެ އެ ތިބީ ދޮރު ކާރީގަ ތިބެގެން އެމީހުން އެ ގޮވަނީ މި އަވަހަށް އަންނާށޭ ކިޔާ ހަނާއަޅަނީ. ދެން ކިޔާފަ ހަމަ ހެނީ، ޝަހާދަތް ދެއްކީމަ ހެނީ. ދެން ހަމަ އެވަގުތު އެދިޔައީ ނިމިގެން. އަޅުގަނޑު ދުވަހަކުވެސް ނޫނީ މީހަކު ނިޔާވި ތަނެއް ވެސް ނުދެކެން. އެތާގެ ގިނަ މީސްމީހުންގެ ނިޔާވުން ހުރި ގޮތަކީ ވެސް މީ އިނގޭތޯ. މި ހިރިމަތި ކަލޭގެފާނު މި އަމަންއާންމަށް ގެންގޮއްސަ އެރޭ ގެނައްސަ އޭނަ އޮންނަ އުވަފައްލަވަ ހުންނަ ތަނަށް ވައްދަމުން އޭނަގެ މިތާ ފުއްކަދުރާގަ ހިފާ ނަގާ ކޮއްޕާލި. ކޮއްޕާލީމަ އެދިޔަ ގޮތަށް ގޮސް އުވަފައްލަވަ ތެރޭގަ މޫނު ގޮސް ޖެހުނީ. އަނެއް އޭރުވެސް ހުރީ ބިޑި އަޅާފަ. އެކަހަލަ އަނިޔާ ކުރި. އަނިޔާ ކުރީ ދެން އެހެން ކިޔާނެ ކަމެއް ނެތް. އަނިޔާ ކުރީ ދެން ދުނިޔޭގެ އެއްވެސް ބަޔަކު، އެއްވެސް ބަޔަކަށް ކުރާ ކަހަލަ އަނިޔާ ނޫން އަޅުގަނޑުމެންގެ މީސްމީހުންނަށް ކުރަމުން ދިޔައީ. ހުސް ދޮގު ރޭވުންތަކެއް ރާވައިގެން. އަލްބިޔާނާ ބައްދަލުކޮށް އެހެރާން ބުރޯޑަ މީހުންނާ، އަހަން ބުރޯޑަ މީހުންނާ، ފުވައްމުލަކު މީހުންނާ، މަ ގާތްގަނޑަކަށް ދެތިން މަސް ދުވަހުގެ މަސައްކަތުން މަ އެއްޗެތި ހުވައިގަތީ. އެއްޗެތި ނޯޓުކޮށްގެން ނަސީރު އަތަށް މަ ދިންނު. ނަސީރު ބުނު މަން ދެންނެ މަ މީގެ ކޮޕީއެއް ބުނެގެން މަ ދިންނު. ބުނެ ނަސީރު އަދިވެސް އެއްވެސް މަން އެ ކޮޕީ އަސް ނުދޭ. އެ ކަމަށް ނަސީރު ގާތު އައި ހިމެ އައި ބުނެ މި ބުނެ ސައީދު ބޭބެގެސް ނެތި އެއް ކަމެކޭ. މަ ބުނު ދެން ސައީދު ބޭބެ ދާ ކުރިއެއް ކަލަ ވަންޑި މެ ދާ ދަސް ނީލިޔާ ދެން ރޯޑު. އެނެއްގޮތަށް ފަހުގައި ދާ އެއްވީސް އޮއްތަރަކަށް އެ ކުޓެކޯގަން ނޫތެ މި ވަރަށް ގިނަ ދިރާސާ ކޮށްލީމާ ވަ. ކުޓެ މީ ބު، ކުޓަކު މީކު. ކުޓެ ހެލާން ހަދައިގެން ކުޓެ މީ ހޮތުކަމުގެ ހަދައިގެން އަނިޔާ ކޮޅަށް ހަމަ އޮންނަ ކުޓެކު. ކޮންމެ ކުޓެކޮށްގެން ނޫންކު މި އޮންނަ. އެއްމަރ އަހަންނާން ކޮން ކުޓެކް، އިބްރާހިމް ދޮހޮއްތީދި ކޮން ކުޓެކް، އާދަމް ސައީދު ކޮން ކުޓެކް، ހަބީބް ކޮން ކުޓެކް. މަގާތު ތާކު ނާބިސް މި ދިދިގެ ތިމާގެ މީހަކު ކޮން ކުން. ލާ އިލާހަ އިއްލައްލާހް. ބޮޑިން މަބު. ބައްޕަގާތު ސައްކުވެސްގެ ގަސްތޮށުގެ ޖަލްސާ ބައިވެރިވިން. މި ބޭބެ އަސަދުން ކަލޭފާނު ހަމަ މިވަރާ ވެންނެ އަގާތެ ފުޅަ. އައްޕެ މުންޑު މިއްދެ ކިރައިގެން އިލޮންޓަކަށް ލައިގެން ކުއްލައިގެ ފުޅަ ދެފަ. ފުޅަ އަޅާފަ އަނގައިން އެނު. ވަރުގެ ފުޅަ. އަސަދުން ކަލޭފާނު. އެ އަސަދުން ކަލޭފާނު. އެ ނަގަޅިޔަމް. ބޮޑު ދައިތަގެ ޅިޔަނު. އެއްކަލަ ގޭން އަންދާލި ވާހަކަ ބުނި. އޭގެ ގޭ. ދެން އަދި އެބަ ތަންކޮޅެއް ޝިހާބުގެ ވާހަކަ އޮންނަ ދޯ؟ ޝިހާބު. ޝިހާބު. ޝިހާބު ދިވެހި ދައުލަތާ އެއްކޮޅަށް. ކޮޅަށް ފުރަ މިތަން ކަނޑާލަ ދިޔަ މީ. ދެން މިރަށު އިބްރާހިމް ޝިހާބު ކިޔާ މީހެއް. އެ މިރަށުގެ ފައިސާވެރިއެއް. އޭނަ އޮޑިއެއްވެސް ހުރި، މަސްދޯނިވެސް ދޭތި ތިނެތި ހުރި، ބޮޑު ފަޅުރަށެއްވެސް އޮތް. އޭނަ މީހުން ބުނާ ގޮތުންނާ، އަދި އޭނަ ބުނި ގޮތުންނާ، އޭނަ މާލެ ދިޔައީ ދިވެހި ސަރުކާރާ އެއްކޮޅަށް މިރަށު ތިބި މީހުންނާ ޚިލާފަށް ދޯންޏެއްގަ އޭނަ ދޯނީގަ ކަނޑާ، އޭނަ މީހުންނާ ވަކިން ކަނޑާލާފަ އޭނަ މާލެ ދިޔައީ. އޭނަ ދިޔައިރު އޭނަގެ ސައިކަލާ އޭނަގެ ގާތްގަނޑަކަށް ހިފާގެން ގުޅޭ ވަރަށް ގިނަ ސާމާނާ މުދާ އެ ދޯނީގަ ގެންދެވުނު އެއްޗެއް ގެންދިޔަ، ރަން ވެސް ގެންދިޔަ، ހަމަ ފުދޭ ވަރަކަށް ގިނަ އަދަދަކަށް ގެންދިޔަ. އޭނަ ގެންދިޔަ ތަނުން ތާއަތޮޅުން ތާއަތޮޅުން އޭނަ އެތަނުން އަތުލައިގެން ތަނުން ބިޑި އަޅައިގެން ހައްޔަރުކޮށްގެން އޭނަ މާލެ ގެންގޮސް، ގެންގޮސްގެން އޭނަ ޖަލަށް ލައިގެން އޭނަޔާ ސުވާލު ކުރަނީ. ކަލޭ ތީ ފޮރިތައްމަތި ހިފައިގެން ސަރުކާރަށް ފިލަން ދިޔަ މީހެއް ނޫންހޭ؟ އޭނަޔާ ސުވާލު ކުރަނީ. ދެން އޭނަ ވެސް ހަމަ ބިޑި އަޅާ ހުންނަނީ، ގެންގޮސް ތަޅަނީ. އޭނަ ހަމަ އަޅުގަނޑާ ޖެހިގެން ފަންކަޅުމަތީގަ އޭނަ އޮތީ. އޭނަ އަޅުގަނޑު ކާރީގަ ބުނި ކިތަންމެ ވަރަކަށް ތެޅިޔަސް ތިމަންނަ ކެރޭނެ ދޮގެއް ހަދާކަށް. އެކަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ގިނަ މީސްމީހުން އަނިޔާޔަށް ކެތްނުކުރެވިގެން އެބަހުރި އާދަޔާ ޚިލާފު ހަމަ ވަރަށް އިންސާނިއްޔަތާ ޚިލާފު ދެއްކުން ލަދުވެތި ވާހަކަ ވެސް އެބަހުރި އެއްބަސްވެފަ. އަޅުގަނޑު އޮންނާނެ އެ ވާހަކަ ވެސް ކުރީގަ އޮންނާނެ. އެހެންމަ ޝިހާބު ބުނަނީ ތިމަންނަ ގޮތަކަށް ނާންނަމޭ. ދެން މަ ބުނި ޝިހާބާ ދިމާލަށް. ކޮންމެސް މީހަކު ބުންޏޭ ވަރަށް ބާރަށް ތެޅިޔޭ. ބުނި ތިމަންނަ ވަރަށް ބާރަށް ތެޅި. ދެން އެ މީހަކު މަ ކާރި ބުންޏޭ މަ ބުނި. ހުރި ފިޔަވަޅުން ކަލޭ ގުޑާވެސް ހިސާބު ނުލައެއްނުހޭ، އައްދޭވެސް ނުކިޔަންނުހޭ، ނުވެސް ރޮއެނުހޭ. ބުނި ހާދީ ދައްކާ ވާހަކަ ކާކަށް އިއްވަންހޭ ތިމަންނަ ރޮނީ. ދެން މަ ބުނި މިހާރު ސަރުދާރު އައިސްގެން ކަލަ މާފަށް އެދޭ އަނެއްކާ މި އެކި އެކި ބޭނުންތަކަށް އެދިގެން މި އަންނަނީ ނުހޭ، ލިސްޓެއް ހިފަން ލިސްޓު ވެސް ކުރަނީ ނުހޭ. ބުނި އެއީ ތިމަންނަމެންނަށް އެމީހުން ޖަހާ ޖޯކެއް. ތިމަންނަމެން، ތިމަންނަ ދަންނަވަން ޖެހޭ އެއްވެސް ވާހަކައެއް ނޯންނާ. ތިމަންނަ މިތަނަށް ވަންއިރު މިރަށުގެ މާލޭގެ ތިބި ހުރި އެންމެ ބޮޑެތި ވެރިން ކާރީގަ ތިމަންނަ ދައްކަން ޖެހޭ ހުރިހާ ވާހަކައެއް ދައްކާފަ އޮންނަނީ. ރަށުން އެހެރީ ހުރިހާ ގެދޮރާ ހުރިހާ އެއްޗެހި އެހެރީ ފެންނަ. ތިމަންނަ ގެދޮރާ އެއްޗެހި ތަޅާލީ ރައްޔިތުން ނުކުމެ އެކަން ވެސް އޮތީ އޭގެން ފެންނަ. ތިމަންނަ ސަރުކާރާ އެއްކޮޅަށް ހުރި މީހަކަށް ވެގެން. އެކަމަށް ތިމަންނަ ވެސް މި އަދަބޭ މި ދެނީ. އެހެންވެ ތިމަންނަ ދަންނަވާނެ އިތުރު ވާހަކައެއް ނޯންނާނެ. މި މީހުންނަކީ މީ ކޮންބައެއް؟ މި މީހުން ކާރީގަ ދައްކާނެ ވާހަކައެއް ނޯންނާނެ. ތިމަންނަ އިރާދަކުރެއްވިޔާ އަބަދުވެސް ތިމަންނަ މާތް ﷲ ޙަޟްރަތުގަ ތިމަންނަ މިދަނީ ދަންނަވަމުންނޭ. ތިމަންނަ މި މީހުން ކާރީގަ ނުވެސް އެދޭނަމޭ. އޭނަވެސް ޖަލުގަ ވަރަށް ނިކަމެތި ހާލުގަ އޮރިޔާން ހާލުގަ ނިޔާވެދިޔަ. ހަމަ ތަޅާ ތަޅާ އެ ފަޤީރު ހަމަ އަޅުގަނޑު ކާރީގަ އޮތް. ކޮންބައެއްތަ މި ތެޅުމުގަ އުޅުނީ؟ ތަޅަނީ ސިފައިންގެ މީހުންނާ މަންނަ އަންމަ ގެންގޮސްގެން ދުއްރައިންނޭ ތަޅަނީ. އެ ސިފައިންގެ މީހުންތަ؟ ސިފައިންގެ މީހުން. ނަންތަކާ އެއްޗެއް އިނގޭތަ؟ ސިފައިންގެ މީހުންގެ ތެރޭގަ އެ އިސްކޮށް އޭރު ސަރުދާރަކަށް އެތާ އުޅުނު މީހަކީ ކާފުދާލު. ކަންނެލި އަބްދުﷲ. ކަންނެލި އަބްދުﷲ، ކާފުދާލު، ސަރަނގު އައްބާސް، މި މާޑުމަތީ ދޮހޮއްތު. ދެ މީސްމީހުންގެ ނަންތައް ވެސް އެގޭނެ. ދެ ކުއްލިއަކަށް މިވަގުތު ދޯ. އެންމެންގެ ނަން ވެސް އެގޭނެ. އަދި އާދަމް ސައީދު ވެސް އެގޭނެ. ބިންބި ތައުފީޤް ކިޔާ މީހެއް، ބިންބި ތައުފީޤް މީ އާދަމް ސައީދު ގާގަ ވެސް ޖެހޭ ކަހަލަ މީސްމީހުން. ކާފުދާލު މީ ވަރަށް ނުލަފާ މީހެއް. ކާފުދާލު ބުނި ކަލޭމެން ޖުނުބުވެރިޔަކަށް ސޮފީހެއް ޖުނުބުވެރިއެއް ނުވާނެ، ފެނެއް ނުވެރޭނެ. އޭނަ ބުނި. ނަޖުމާލް. ހަސަން ބޭބެ އަނިޔާކޮޅަށް ބޮޑުކަމަށް. ހަސަން ހަލީމް އަޖުމާލް. އެހެން. ހަސަން ހަލީމް އަޖުމާލް ބުނި. ހަސަން ހަލީމް ގޮސް އޭނަ ކާރީގަ ބުނީ ހަސަން ހަލީމާ އޭނަޔާ ދެމީހުންނަކީ އެންމެ ފުރަތަމަ މަޖީދިއްޔާގެ ދުވަސްވަރު މަޖީދިއްޔާގަ ކިޔަވަން އުޅުނު ދެމީހުން. އެހެންވެގެން ހަސަން ހަލީމަށް ގޮސް އޭނަ ކާރީގަ އެހެން ބުނަން ކެރުނީ ވެސް. މަހުރިން ކާރީގަ ހުއްޓާ ހަސަން ހަލީމް އަޖުމާލް ބުނީ މި ފެނެއް ނުވެރޭނެ، ކަލޭމެން ޖުނުބުވެރިޔަކަށް ސޮފީހެއް ޖުނުބުވެރިއެއް ނުވާނެ، ފެނެއް ނުވެރޭނެ، ގޮސް އޮށޯންނާތި. ހަމަހެން 26 ދުވަހު ފެން ވަރަން ކަމަށް ހެދި. ގޮރެލުންވާސް މަނާކޮށްފަ ހުއްޓިދާ؟ ނޫން، ގޮރެލިއޭ. ގޮރެ ލަންނަ ނޮފޮނުވަން. ގާތްގަނޑަކަށް ރެޔާ ދުވާލު ދެ ފަހަރު، މި އެއްފަހަރު، މި ކޯޗެއް، މި ހަދުހަނގ އެއްފަހަރު ދެވޭ މީހުން ވެސް ތިބި. ކުޑަކަމު ބޮޑުކަމު ނުދެވިގެން ތިބެ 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 ގޮސް ފުރަގަސް ފަރާތް ހަލާކުވެގެން، ކުރިމަތި ފަރާތް ހަލާކުވެގެން، އެހެން އެހެން ގޮސް މީހުން އަގަފާރު އަޅައިގެން، ބޮލުގަ އުކުނު އަޅައިގެން، ސެއްޅި މުޅި ގަޔަށް ސެއްޅި އަރައިގެން ގޮސް ހަމަ ހަލާކުވެގެން ނިމިދިޔައީ. މީހުން އަސްލުގަ ގުދުރަތީ ގޮތުން މަރުވީ ކުނަ ހަމަ މެރީ. އަޅުގަނޑުމެންނަށް ބުނެވޭނެ، އަޅުގަނޑަށް ބުނެވޭނެ ހަމަ މެރީއޭ. މިރަށު ހުންނަންޏާ ތި އެކަމާ ރަގަޅަކަށް އެއްކައި ކިޔަވަނަން މީހެއްގެ ހާދީ. އަލަގެ ސަލީމާން ތިޔަ ފަންނިޏާކު. އެހެންދޯ؟ އެލަންނަ ރަގަޅަށް. ހެލަންނަ ނިކަމެތި ހާލު ތިޔަ ހެލަންނަ ތަނަވަސްކަން ލެވުނު ހެލަ ހެންބޮނޑު ފަންނިޏާކު. އެމީހުންނަށް ގެދޮރުސްތޯކޭ ކަން އަހަންނަށް ކުއްޓޭ މި މިރަޓު އެންމެ ބޮޑެތި ގެދޮރު. އަހަންނަށް އަނިޔާ ލިބުނު ބިސް އަހަންނަށް ކޮންމެ މީހަކުވެސް މިއަދު ބުނާނީ ތިމަންނަ ކުރެއް ނުކުރަމޭ. ތިމަންނަ ކުރެއް ނުކުރަމޭ ކޮންމެ މީހަކުވެސް ބުނާނީ.